ธูปเทียนบูชาพระรัตนตรัยนะฮะ หลังจากนั้นก็จะมีก๋านจุดเทียนชนวน จุดเทียนสัตภัณฑ์ ขออภัย จุดเทียนสัตภัณฑ์เจ็ดเล่มนะฮะ มีเล่มตี้นึ่งเนี่ย มีต้านนายอำเภอแม่เมาะ ก็คือต้านพนมพร ตุ้ยกาด เล่มตี้สองมีต้าน สจ. เนาะ คุณโยมกนัชชา ชัยเสน สจ. เขต 2 แม่เมาะ อำเภอแม่เมาะนะฮะ เล่มตี้สามนั้นเป๋นตั๋วแทนก๋านไฟฟ้าฝ่ายผลิตแห่งประเทศไทยแม่เมาะ เล่มตี้สี่เป๋นตั๋วแทนสำนักงานพัฒนาสังคมและความมั่นคงของมนุษย์จังหวัดลำปาง เล่มตี้ห้าเป๋นคุณสุภลักษณ์ สมดวง นายกสมาคมพัฒนาแม่เมาะ เล่มตี้หกเป๋นโยมภูวนัท อินทราชัย รองประธานหอการค้าจังหวัดลำปาง เล่มตี้เจ็ดนะ คุณโยมสายใจ อินทราชัย ผู้บริหารโรงแรมเอเชียลำปาง หลังจากนั้น มัคนายกนะ ปู่จ๋ารย์ ก็จะนำกล่าวกำปู๋จาพระรัตนตรัยไหว้พระนะฮะ หลังจากนั้น ต้านนายกองค์การบริหารส่วนตำบลสบป้าด คุณโยมสมบัติ ขุนพินิจ ประธานประเคนพานขอศีลแด่ประธานในพิธีฝ่ายสงฆ์ ปู่จ๋ารย์มัคนายกก็นำกล่าวกำสมาทานเบญจศีล ประธานในพิธีสงฆ์หื้อศีลนะฮะ หลังจากนั้นมัคนายกก็กล่าวกำถวายไทยธรรมนะ ควดกิ๋นควดโต๊ะเคียง เกนโต๊ะเคียงก่อน ซึ่งมีอยู่จ๋ำนวน 18 ตั๋ว เดี๋ยวจะได้อ่านรายจื้อเจ้าภาพโต๊ะเคียงนะฮะ 18 ตั๋วนั้นนะฮะ หลังจากตี้ตานโต๊ะเคียง 18 ตั๋วแล้ว ก็จะมาถวายไทยธรรมแด่พระสงฆ์จ๋ำนวน 10 ชุดนะฮะ มีคุณแม่นิตยา จินดาปลูกนะ มีคุณแม่สีดา พร้อมญาติธรรมนะ มีคุณแม่อุไรวรรณ อภิธันกร มีป้อศรีทองดี มีป้อศรีโพธิ์ แก้วสาย มีแม่สมจิต อินทรวิจิตร มีแม่สุข คำป่าแลว มีคุณโยมกนกพิชชัยนา มีแม่ระวีวรรณ ชัยโส มีคุณแม่นิพา อัมพรสุวรรณนะฮะ ถวายไทยธรรมแด่พระสงฆ์จ๋ำนวน 10 ชุด หลังจากนั้น ก็มีก๋านถวายปัจจัยแด่พระสงฆ์จ๋ำนวน 11 ชุดนะฮะ ก็จะมีแม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อมรา วงแหวนนะ มีคุณรุ่งสุรี ชัยสอน กลุ่มฮักน้ำจางนะฮะ มีแม่ปาวรี อินสุวรรณ มีแม่สีดาพร้อมกับญาติธรรมนะ มีคุณแม่กนกพิชชัยนา มีแม่จิรพันธ์ โมป้อนะฮะ แล้วก็มีคุณจันตา ใจคำลือ ปัจจัยถวายพระเนี่ยเหลือแหมประมาณสี่ท่านนะ ท่านผู้ฟัง เดี๋ยวท่านใดจะมาเป๋นเจ้าภาพก็แจ้งความประสงค์จำนงหมายมาได้เลยนะฮะ หลังจากนั้นก็จะเป๋นก๋านฮับฟังปาฐกถาธรรม เรื่องก๋านถวายเตียนเข้าพรรษา ประจ๋ำปี๋ 2569 ของเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ครั้งตี้ 19 นะฮะ โดยท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลังจากตี้ท่านพระอาจารย์ได้กล่าวปาฐกถาธรรมแล้ว คุณโยมชนธนี เชื้อน้อย สส. เขต 3 พรรคประชาชนนะ ก็จะได้กล่าวนานะฮะ แล้วก็มีคุณโยมพนมพร ตุ้ยกาด ท่านนายอำเภอแม่เมาะ ก็จะได้กล่าวอนุโมทนา มีคุณโยมกนัชชา ชัยเสน สจ. เขต 2 แม่เมาะ กล่าวอนุโมทนา ประธานสงฆ์พร้อมคณะสงฆ์ในพิธีหื้อปอน ญาติโยมปี้น้องทั้งหลายทั้งปวงตี้มากิ๋นมาตาน กรวดน้ำรับพรนะฮะ มัคนายกนำกล่าวกำปู๋จาพระรัตนตรัยไหว้พระเป๋นอันเสร็จพิธี แล้วก็เดินทางกลับโดยสวัสดิภาพ อันนี้เป๋นกำหนดก๋านคร่าวๆ นะฮะ ในพิธีหล่อเตียนเข้าพรรษาของเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชานะ ครั้งตี้ 19 นะฮะ ตี้จะเถิงนี้ ท่านผู้ฟัง ต๋อนนี้เนี่ย มีบุญตี้อยากจะจ จวนท่านผู้ฟังตังหลายได้มาฮ่วมทำกั๋นเนาะ มีอยู่หลายบุญเนาะ ท่านผู้ฟังนะฮะ บุญแรกเนี่ย เป๋นบุญเรื่องของโฮงตานนะ เป๋นบุญเรื่องของโฮงตาน ท่านผู้ฟัง โฮงตานต๋อนนี้มีคนตี้แสดงความประสงค์จำนงหมาย ว่าอยากจะเอาโฮงตานมาเลี้ยงญาติโยมตี้มากิ๋นมาตานเนี่ย อยู่จ๋ำนวน 17 คณะนะฮะ คณะแรกเนี่ยมีคุณแม่สมจิต อินทรวิจิตร เปิ้นจะเอาขนมเส้นมาเลี้ยงนะ แต่ว่าอู้กั๋นแม่สมจิต วันตี้ 21 เปิ้นว่างนะ วันตี้ 20 เปิ้นติดธุระนี่ต้องขออภัย แต่ว่าเปิ้นก็จะเอาขนมเส้นมาละไว้หื้อนะฮะ คณะตี้สองเป๋นกลุ่มลูกศิษย์ของอาตมาภาพบ้านหัวเสือ อำเภอแม่ทะนะ เปิ้นก็จะเอาก๋วยเตี๋ยวมาเลี้ยง กลุ่มตี้สามเป๋นกลุ่มฮักน้ำจางนะ ตำบลบ้านกิ่ว อำเภอแม่ทะ เปิ้นก็จะเอาผักสดมาแจกนะ ปี้น้องญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตาน เป๋นผักปลอดสารพิษเน่อนะ กลุ่มฮักน้ำจางนี่เปิ้นดังเรื่องของก๋านปลูกผักนะฮะ ปลอดสารพิษ คณะตี้สี่เป๋นนักเรียนโรงเรียนผู้สูงอายุตำบลสบปาด บ้านสบเติ๋น บ้านแม่จางนะ เปิ้นจะเอาแก๋งเขียวหวานพร้อมกับข้าวสวยมาเลี้ยงนะ กลุ่มตี้ห้าเป๋นนักเรียนโรงเรียนผู้สูงอายุตำบลสบปาด บ้านสบปาด บ้านปงต้นปิน บ้านสวนป่าแม่จาง เปิ้นจะเอาผัดซีอิ๊วนะมาเลี้ยงนะฮะ กลุ่มตี้หกเป๋นนักเรียนโรงเรียนผู้สูงอายุตำบลสบปาด บ้านสบเมาะ บ้านแม่เกี๋ยง บ้านห้วยรากไม้ อันนี้เปิ้นจะเอาต้มข่าไก่นะ กับข้าวสวยมาเลี้ยงนะฮะ กลุ่มตี้เจ็ดเป๋นกลุ่มนักเรียนผู้สูงอายุตำบลสบปาด บ้านฉลองราษฎร์ เปิ้นจะเอาลาบอีสานนะ ข้าวสวยมาเลี้ยงนะฮะ กลุ่มตี้แปดเป๋นบริษัทพาวเวอร์มาร์ท 66 ก๋านค้า แล้วก็บริษัทก๋านค้าเฟอร์นิเจอร์ถูกและดีนะฮะ เปิ้นจะเอาก๋วยเตี๋ยวนะมาเลี้ยงหมู่เฮานะฮะ กลุ่มตี้เก้าเป๋นคุณโยมพันนิตา พรหมมินทร์นะ เปิ้นจะเอาขนมจีนน้ำเงี้ยว แล้วก็แตงโมมาเลี้ยงนะ ตลอดจ๋นเถิงเปิ้นฮับเป๋นเจ้าภาพดอกไม้ เอามาประดับประดาตกแต่งแป๋งในงานตวยนะฮะ กลุ่มตี้ 10 คุณโยมสมหมาย พงษ์ไพบูลย์ เปิ้นก็จะเอาไอศกรีมนะ ไอศกรีมนี่เป๋นไอศกรีมขึ้นจื้อของจังหวัดลำปาง ไอศกรีมบ้านดงนะ เอามาเลี้ยงหมู่เฮาตวยเน่อนะฮะ กลุ่มตี้ 11 มีคุณแม่กนกพิชชัยนานะ เปิ้นยังบ่ได้แจ้งเตื้อว่าจะเอาหยังมาเลี้ยงนะ โอ้ เปิ้นมาไก๋เน่อ ปี้น้องฝางห้วยงูในนะฮะ ต้องอนุโมทนาบุญกับคุณแม่กนกพิชชัยนา กลุ่มตี้ 12 เป๋นกลุ่มของคุณฟองจันทร์ แก้วมูล คุณจรัญ แก้วมูล คุณนงเยาว์ จ๊ะขาว คุณกรรณิกานะ หน่ออ่อนนะ คุณธินกร เกี่ยวโทเครือ เปิ้นจะเอาข้าวเหนียวหมูทอด แล้วก็น้ำส้มเกล็ดหิมะนะ มาเลี้ยงหมู่เฮาตวย กลุ่มตี้ 13 นะ คุณจำรัด หาดทราย เปิ้นจะเอาข้าวผัดนะ มาเลี้ยงนะฮะ กลุ่มตี้ 14 คุณอรพิน เปงล่า เปิ้นจะเอาก๋วยเตี๋ยวนะ มาเลี้ยงนะฮะ กลุ่มตี้ 15 กลุ่มลูกศิษย์ของอาตมาภาพบ้านฮ่อม อำเภอแม่ทะนะฮะ บ่ฮู้ว่าเปิ้นจะเอาหยังมาเลี้ยง เปิ้นยังบ่ได้แจ้งเตื้อนะฮะ กลุ่มตี้ 16 นะ คุณโยมติ๊กนะฮะ ผู้ติดต๋ามรับฟังรายการวิทยุนะ เปิ้นจะเอาก๋วยเตี๋ยวนะ มาเลี้ยง และกลุ่มสุดท้าย คุณพา สุริยานะฮะ เปิ้นจะเอาน้ำดื่มมาเลี้ยง ตั๊ดนี้เนี่ย ท่านผู้ฟังท่านใดตี้อยากจะเอาขนม ผลไม้ น้ำดื่ม อาหาร มาเลี้ยงญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ ก็เจริญพรเนาะ ครั้งนี้ กำนี้เนี่ยเป๋นมหากุศลนะ เพราะว่าคนตี้มานี่เป๋นคนศีลคนธรรมลูก เอามาเลี้ยงมาดูแลเปิ้นเนี่ย อานิสงส์ผลบุญมันก็จะเกิดตวยต๋ามนะฮะ อันนี้ก็เป๋นอันหมู่เอาโฮงตานมาเลี้ยงมีอยู่ 17 คณะนะฮะ ก็คิดว่าน่าจะมีนักกว่านั้นแถมเนาะ นะ อันนี้เป๋นอันแรกตี้เป๋นเรื่องของอันโรงตาน อันตี้สอง ต้านผู้ฟัง เป๋นเรื่องของอันผู้ร่วมทำบุญเนาะ ผู้ร่วมทำบุญ ต๋อนนี้มีอยู่จ๋ำนวน 30 ท่านแล้วนะฮะ ตี้ร่วมทำบุญมาในงานพิธีหล่อเตียนเข้าพรรษา ของเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อจาวประชานะฮะ ก็มีคุณโยมทัศนี พันธุ์พืช มีคุณโยมอภิญญา โฆษิตโรจน์หิรัญ มีแม่ทา สายเปี้ย มีแม่บุปผา อิทธิมณฑล มีคุณณัฐนรี อินพิจิตรนะ คุณณัฐนรี อินพิจิตรเนี่ย ต้านเป๋นปลัดอำเภอเนี่ย อยู่ตี้อำเภอแม่เมาะนะฮะ มีคุณหาญณรงค์ เยาวเลิศ คุณหาญณรงค์นั้นเป๋นคนทำงานด้านก๋านพัฒนาสังคมเรื่องสิ่งแวดล้อมระดับประเทศนะฮะ มีคุณอังสุมารินทร์ แปงอินตะ มีแม่นิภา อำพรสุวรรณ มีนักเรียนโรงเรียนผู้สูงอายุเทศบาลแม่เมาะนะฮะ มีป้อแก้วประเสริฐ สายธนู มีแม่ปุ๊ด วงอ้าย มีแม่พรพันธ์ กาแก้ว มีแม่ซ้อน กองแก้วนะ มีแม่ทองดา อินตะ มีป้อสุชีพ แม่สำเภานะ คุณกาญจนา พุ่มประเสริฐ มีแม่พรพันธ์ แสงสว่าง มีแม่คล้าย เครือสายใจ๋นะ มีแม่แก้ว ปัญญาสืบ แม่กัลยาณี มาเทพนะ แม่คำใส เขียวหลาน แม่ป๊าน กันทะเขียวนะ แม่เบญจวรรณ อินตะนะฮะ ตี้กล่าวมาตั้งแต่อันป้อแก้วประเสริฐ สายธนูนะฮะ มาจ๋นเถิงแม่ป๊าน แม่เบญจวรรณ อินตะเนี่ย เป๋นนักเรียนโรงเรียนผู้สูงอายุนะฮะ มีคุณแสงเรือน จริยสกุลธรรม มีคุณวิวัฒน์ ปินตา มีคุณทิวากร สันทิพย์ มีคุณโยมพรพันธ์ เสรีวัฒนาชัย มีแม่เรือนมูลนะ ชัยน้อยนะ ก็มีคุณพรธนา ปะโย มีคุณแม่สุวรรลีนะ ชูวัฒนขจรนะฮะ ทั้งหมด 30 ท่าน ต๋อนนี้ปัจจัยก็อยู่ตี้ประมาณ 6,000 กว่าบาทแล้วนะฮะ สำหรับญาติโยมตี้ร่วมทำบุญหล่อเตียนเข้าพรรษา โดยหลายคนอาจจะติดภารกิจ บ่ได้มาเนาะนะฮะ ก็ได้ร่วมทำบุญกั๋นมา ตั๊ดนี้เนี่ย ท่านผู้ฟังครับ บ่จ๋ำกัดจ๋ำนวนเนาะ ท่านผู้ฟังได้มาร่วมบุญกั๋น แล้วก็จะเอาปัจจัยตี้ญาติโยมมาร่วมทำบุญ หรือญาติโยมได้มาปู๋จาเตียนเป๋นแว่นเป๋นแว่นเนี่ย ปัจจัยเหล่านี้เนี่ย ท่านผู้ฟังเฮาจะเอาไปเยียะหยัง อันแรกเลย บำรุงสถานีวิทยุ หนึ่ง สถานีวิทยุคลื่นสีขาว สถานีวิทยุวัดบรรพตสถิต สถานีวิทยุห้วยตองสัก สถานีวิทยุหลายสถานีอะนะฮะ ตี้อยู่ในเครือข่ายบางสถานีนะ อันเนี้ยปัจจัยตี้ญาติโยมฮอมมาเนี่ย ก็จะหลังจากจัดก๋านจัดงาน ชำระค่าใจ๊จ่ายในงานเรียบร้อยแล้ว เหลือเต้าใดก็เอาไปดูแลนะฮะ เหล่านั้น แล้วก็บางส่วนก็จะถวายตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ไว้ เพราะฉะนั้นทำบุญกำนี้ท่านผู้ฟังเป๋นบุญตี้บ่ใจ้ธรรมดาเน่อ เป๋นบุญใหญ่บุญหลวงนะฮะ เพราะฉะนั้นเนี่ย เรียนเชิญเจริญพรท่านผู้ฟังได้มาร่วมกั๋นทำได้นะฮะ มีแถมอันนึ่งท่านผู้ฟัง เจ้าภาพปัจจัยถวายพระ ต๋อนนี้เหลืออยู่จ๋ำนวนสี่รูปนะฮะ สี่ท่านตี้จะเป๋นเจ้าภาพเนาะ ปัจจัยตี้จะถวายพระเนี่ย ก็จะใจ๊รูปละ 2,000 บาท แล้วก็พระตี้จะถวายเนี่ยเป๋นพระสงฆ์เถระในพื้นที่นะ บ่ว่าจะเป๋นตี้ปรึกษาเจ้าคณะอำเภอ เจ้าคณะอำเภอ เจ้าคณะตำบล รวมไปจ๋นเถิงวัดวาอารามต่างๆ ตี้อยู่ใก้ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ นิมนต์มาหมดนะฮะ มาฮับศีลฮับตานกั๋นนะ ก็มีเจ้าภาพอยู่จ๋ำนวนเจ็ดรูปนะฮะ ขาดแหมประมาณสี่รูปนะ เฮาจะถวายอยู่ตี้จ๋ำนวน 11 รูปนะ 11 ท่านเนาะ ตี้ผ่านมา มีญาติโยมนะ เป๋นเจ้าภาพเนาะ มีแม่จันเรือนใส พร้อมญาติธรรม เป๋นเจ้าภาพนะ พระรูปแรก มีกลุ่มฮักน้ำจาง มีคุณแม่ปาวลี อินทร์สุวรรณ มีแม่สีดาพร้อมกับญาติธรรม มีคุณแม่กนกพิชชัยนา มีคุณแม่จิรพันธ์ โมป้อ นะ มีคุณโยมจันตา ใจคำลือ นะฮะ เจ็ดท่านนะ ตี้เป๋นเจ้าภาพปัจจัยถวายพระรูปละ 2,000 บาท ต๋อนนี้ขาดแหมสี่รูปเนาะ ท่านผู้ฟังนะ เพราะฉะนั้นท่านใดตี้จะทำก็แจ้งความประสงค์จำนงหมายมาได้นะฮะ นอกจากนั้นมีเจ้าภาพสังฆตานอยู่ตี้จำนวน 10 ชุด แต่ว่าเจ้าภาพสังฆตานนั้นต๋อนนี้เต๋มหมดแล้ว ต้องขอสุมาอภัยกับบรรดาท่านผู้ฟังตวยตี้จะเป๋นเจ้าภาพ เต๋มแล้วเนาะ สังฆตานตี้จะเอามาถวายพระเนี่ยจะใจ๊ชุดละ 500 บาทนะฮะ มีคุณแม่นิตยา จินดาปลูกนะ มีคุณแม่สุภัตรา คำปาแลว มีคุณแม่อุไรวรรณ อภิธันกร มีป้อศรีทองดี มีป้อศรีโพธิ์ แก้วสาย มีคุณแม่สมจิต อินทรวิจิตร มีแม่สุข คำปาแลว มีแม่กนกพิชชัยนา นะ มีคุณแม่ระวีวรรณ ชัยโส มีคุณแม่นิพา อำพรสุวรรณ นะฮะ อยู่ตี้จ๋ำนวน 10 ท่านนะ มี 10 ชุดนะฮะ อันนี้เต๋มเรียบร้อยแล้วนะฮะ แหมอันนึ่ง ท่านผู้ฟัง ในส่วนของอันเจ้าภาพโต๊ะเคียง คือกู้เตื้อเนี่ย เวลาเฮาตานเนาะ ตี้ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย มันบ่มีตี้วางครัว คือบ่มีตี้วางสังฆตาน ต๋อนตี้ตานหื้อกับพระสงฆ์ แล้วก็บ่มีตี้วางถุงย่ามหื้อกับพระสงฆ์ เวลาเปิ้นมาเป๋นพระสงฆ์ในพิธี ซึ่งต๋อนนี้เฮานิมนต์เก้ารูป ซึ่งเป๋นพระเถระนะฮะ อาตมาภาพก็กึ๊ดกอยในใจ๋ แล้วก็เกริ่นหื้อกับคณะผู้บริหารเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาไปละกำนึ่งละ ในวันตี้ 23 ว่า โอ้ พระอาจ๋ารย์ ใค่ได้โต๊ะเคียงนะ 18 ตั๋ว 9 2 18 นะฮะ ก็ตัดสินใจ๋ ท่านผู้ฟัง บอกบุญไปตะวาเมื่อแลง ลงไปในเฟซบุ๊กนะ ก็มีญาติโยมตี้ได้มาร่วมทำบุญ ต๋อนนี้มีอยู่แปดท่านแล้ว ได้เกิ่งนึ่งละนะฮะ เหลือเกิ่งนึ่งนะ ชุดละ 600 บาทเนี่ยนะ นะฮะ โต๊ะเคียงตั๋วละนะฮะ 600 บาทนะ ซึ่งก็บ่ได้เป๋นราคาตี้สูงเกินไป แล้วก็อาตมาภาพไปประสานร้านตี้เปิ้นทำตี้จังหวัดแป้ ตะวาวันซืนนะ โทรไป ตะวาเนี่ย บ่ใจ้ตะวาวันซืน ตะวาเนี่ย โทรไปนะ แล้วก็ถามไถ่รายละเอียดกับเปิ้นนะ เปิ้นก็แจ้งมาว่าตั๋วละ 600 นะฮะ ก็เลยประกาศไปในเฟซบุ๊ก มีญาติโยมตี้แสดงความประสงค์จำนงหมายนะ มาตี้จะฮ่วมเป๋นเจ้าภาพโต๊ะเคียง ซึ่งจะใจ๊อยู่ 18 ตั๋ว ต๋อนนี้ได้แปดตั๋วแล้วนะฮะ มีป้อหมออินทร์ แม่จงดี เชื้อกันทา มีแม่มีชัย พิญโญภาส มีแม่ศรีนวล คุณโยมสราวุธ คุณโยมวนิดา สิทธิวัง มีป้อจำลอง แม่โป่ง บุตรอุดร มีป้อจำลอง แม่โป่ง บุตรอุดร อันนี้เปิ้นเอาสองชุดเต๊อะ มีแม่บัวผัด กุลัน มีป้อศรีโพธิ์ แก้วสาย มีคุณจินดา ศรีใจวงศ์ นะฮะ อยู่จ๋ำนวนแปดท่านนะ ก็เหลือแหมแปดท่านเนาะ ท่านผู้ฟังนะฮะ แล้วก็อันสุดท้าย ท่านผู้ฟัง เจ้าภาพโต๊ะภัตตาหารนะฮะ ซึ่งต๋อนนี้ตั้งไว้อยู่ตี้แปดโต๊ะนะฮะ แปดโต๊ะ โต๊ะละ 1,000 บาท โต๊ะอาหารตี้จะถวายเพลตุ๊เจ้าเนี่ยนะ มีอยู่จ๋ำนวนแปดโต๊ะ โต๊ะละ 1,000 บาท แต่ว่ายังบ่มีเจ้าภาพสักรูปสักโต๊ะเตื้อเนาะนะ เพราะฉะนั้นท่านใดตี้อยากจะมาร่วมเป๋นเจ้าภาพภัตตาหารถวายเพลตุ๊เจ้าเนาะ ก็เรียนเชิญเจริญพรเนาะ ได้มาร่วมทำบุญกั๋น สรุปแล้วท่านผู้ฟัง ต๋อนนี้งานของเฮา ตี้จะมาเถิงนี้ก็คือพิธีหล่อเตียนเข้าพรรษา ของปี้น้องเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งปี๋นี้เป๋นปี๋ตี้ 19 เฮาจัดกั๋นในวันเสาร์ตี้ 20 เดือนมิถุนายน พุทธศักราช 2569 ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางนะฮะ ตี้อยากจะจวนญาติโยมร่วมทำบุญกั๋นนะฮะ อันแรกก็คือเจ้าภาพปัจจัยถวายพระรูปละ 2,000 บาท ซึ่งเหลืออยู่จ๋ำนวนสี่รูปนะฮะ อันนี้อันแรกเลย 2,000 บาทสี่รูป อันตี้สองเป๋นเรื่องของโต๊ะเคียงนะ ซึ่งจะใจ๊โต๊ะละ 600 บาท อยู่ตี้จ๋ำนวน 18 ตั๋วนะ ต๋อนนี้มีแล้วแปดตั๋วนะ มีแล้วแปดตั๋ว เก้าสอง 18 เนาะ มีแล้วแปดตั๋ว ขาดแหมแปดตั๋วนะฮะ โต๊ะเคียงตั๋วละ 600 บาท ขาดแหมแปดตั๋ว รวมไปจ๋นเถิงเจ้าภาพโฮงตานเนาะ ท่านใดตี้จะเอาอาหาร เอาขนม เอาผลไม้นะ แล้วก็เอาน้ำดื่มเนาะ อาหาร ขนม ผลไม้ น้ำดื่ม มาเลี้ยงปี้น้องญาติโยมนะ ก็ได้แหมเยอะ ต๋อนนี้มี 17 คณะนะฮะ และแหมอันนึ่ง อันเจ้าภาพโต๊ะภัตตาหารนะ โต๊ะละ 1,000 บาท จ๋ำนวนแปดโต๊ะนะฮะ ก็อันเนี้ยสามารถมาแสดงความประสงค์จ๋ำนงหมายมาเป๋นเจ้าภาพได้ แล้วก็อันสุดท้ายเป๋นเรื่องของก๋านทำบุญเนาะ ท่านผู้ฟังสามารถมาร่วมทำบุญได้เรื่อยๆ สนับสนุนมหากุศลนี้ได้นะฮะ ต๋อนนี้มีอยู่จ๋ำนวน 30 ท่าน ปัจจัยอยู่ตี้ประมาณ 6,000 น้อยๆ นะฮะ ท่านผู้ฟังจะไปลืมในวันงานก็คือวันตี้ 20 ซึ่งเป๋นวันเสาร์ เฮาจะหื้อปู๋จาเตียนแว่น แว่นละ 20 บาท ท่านผู้ฟัง เตรียมปัจจัยมาเน่อ มา แว่นละ 20 บาท เสร็จแล้วก็เอาไปหล่อนะ เอาไปหล่อ เอาไปถวายนะฮะ ต๋ามระบบ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นได้วางระบบไว้ว่า ปี๋นี้เตียนเข้าพรรษาตี้เฮาหล่อกั๋นเนี่ย จะเอาไปถวาย ถ้าเอาไปถวายพระคุณเจ้า แล้วก็เอาไปมอบข้าวของเครื่องใจ๊เนาะ มอบหื้อกับปี้น้องทหารตี้ค่ายทหารต่างๆ ตี้อยู่ต๋ามแนวชายแดนในจังหวัดบุรีรัมย์ สุรินทร์ และศรีสะเกษนะฮะ แล้วก็จะไปวัดเขาศาลานะฮะ ตี้จังหวัดสุรินทร์นะ แล้วก็เปิ้นมีรายละเอียดเนาะว่า แต่ละรถแต่ละคันตี้จะไปต้องเตรียมอะหยังไปพ่อง เตรียมข้าวสาร ปลากระป๋อง มาม่านะ คันละนึ่งชุดนะ มีปลากระป๋อง มาม่า แล้วก็ข้าวสารนะ จะไปถวายวันตี้ 14 15 16 เดือนสิงหาตี้จะเถิงนี้นะฮะ หลังจากตี้เฮาหล่อเตียนแล้ว แกะอะหยังแล้ว ประดับตกแต่งแล้ว ก็จะขนกั๋นไป จ๋ำกัดอยู่ตี้จ๋ำนวน 400 คันนะฮะ เพราะฉะนั้นท่านใดตี้มาร่วมทำบุญในวันตี้ 20 เนี่ย ก็ถือว่ามาเป๋นผู้ร่วมสร้างมหากุศล มันบ่ใจ้แค่ว่ามาหล่อกั๋นแล้วเสร็จตั๊ดนี้เนาะ บุญมันต่อเนื่องนะ บุญมันส่งกั๋นเถิงขั้นตี้ว่าไปจ้วยเหลือเกื้อกูลปี้น้องตี้เปิ้นมีความตุ๊กข์ยากลำบากนะ เกิดจากภาวะสงคราม แต่ก่อนเนี้ย คนเมืองเปิ้นจั้งอู้ลู่ท่านผู้ฟังว่า จิกปิ๊กไหนก็ป้อ จ้อว่อไหนก็ควักนะ ตี้ไหนตี้มันมีอยู่แล้วก็ปากั๋นไปป้อไปเปาะ ตี้ไหนขาดแคลนก็ควักออก ควักออกเนี่ย กำนี้เฮาเยียะใหม่ เหมือนตี้ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นทำ ตี้ไหนนะน้อย เฮาก็ไปเสริมหื้อมันนัก ไปเคาะเอาตี้นักก่ะเนาะ เอาไปหื้อตี้มันน้อยนะฮะ แล้วมันเฉลี่ยกั๋นโลก มันแบ่งปันกั๋น มันเกื้อกูลกั๋นเนี่ย อันนี้คือสิ่งตี้ดีนะท่านผู้ฟัง เป๋นมหากุศลเลยทีเดียวตี้ท่านผู้ฟังจะมาร่วมทำบุญกั๋นในวันนี้ ทีนี้ข้อมูลตี้หื้อไปทั้งหมดเนี่ยนะ ถ้ามีอะหยังผิดพลาดนะฮะ ก็เดี๋ยวช่วงท้ายรายการ ก็จะเปิดสายหื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามา แล้วก็ได้มาแจ้งกั๋นว่าใค่จะเป๋นเจ้าภาพอะหยัง ก็เอาต๋อนเนี้ยสั้นๆ นึ่ง ปัจจัยถวายพระเหลือแหมประมาณสี่ชุดนะ ชุดละ 2,000 บาท อันแรกเลยนะฮะ อันตี้สอง โต๊ะเคียงนะ โต๊ะละ 600 บาทนะ เหลืออยู่จ๋ำนวนแปดโต๊ะนะฮะ แหมอันนึ่ง โต๊ะจีนนะ ภัตตาหารถวายพระสงฆ์ มีอยู่แปดโต๊ะนะฮะ โต๊ะละ 1,000 บาทนะฮะ แล้วก็ท่านใดตี้อยากจะเอาโฮงตานมาเลี้ยงนะ ปี้น้องตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นก็แจ้งความประสงค์จ๋ำนงหมายมาได้ บ่ว่าจะเป๋นอาหาร ขนม ผลไม้ แล้วก็อื่นๆ เนาะ โฮงตานเนี่ย ถ้าเป๋นขนมผลไม้เนี่ย น้ำดื่มเนี่ย เปิดตลอด 24 ชั่วโมง ส่วนตี้เป๋นอาหารนะ ตี้เอามาเลี้ยง เปิดเฉพาะเป๋นเวลาก็คือ 11 โมงเกิ่ง หรือนะ หลังจากตี้อาตมาภาพไปฮับเกนและหื้อปอนแล้วเต้าอั้นนะครับ เปิดเวลาเดียว อาหารเนี่ยนะ เปิดเวลาเดียวนะฮะ ส่วนผลไม้ ขนม น้ำดื่มเนี่ย เปิด 24 ชั่วโมงนะฮะ อันนี้แจ้งหื้อกับต้านผู้ฟังตังหลายได้ทราบกั๋นนะฮะ แล้วก็เตียนนะ ตี้จะเอามาหล่อนั้น ก็หื้อปู๋จานะ แว่นละ 20 บาท 20 บาท 20 บาท เอามาหล่อกั๋นได้ นี่เป๋นรายละเอียดต้านผู้ฟังของอันก๋านหล่อเตียนเข้าพรรษา ประจ๋ำปี๋ 2569 ครั้งตี้ 18 ของเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ตี้จะเอามาหล่อกั๋นในวันตี้ 20 นะ ซึ่งเป๋นวันเสาร์นะฮะ ต้านผู้ฟัง ต๋อนนี้มีญาติโยมตี้ติดต๋ามรับฟังตางเฟซบุ๊กไลฟ์เนาะ มีหลายท่าน บ่ว่าจะเป๋นแม่สุแก้ว คำอ้วน แม่พิสมัย ศรีเทพธำรง นะ มีคุณโยมเพ็ญ ก๋าฟัง นะ มีคุณโยมสายฝน จันทร์กุณะ นะฮะ มีโยมชุติการ รอดพยันต์ นะฮะ นะ มีแม่กิมลัน ดวงสว่าง นะ ต้องอนุโมทนาบุญตวยตี้ติดต๋ามรับฟังตางเฟซบุ๊กไลฟ์ของอาตมาภาพ แล้วก็ไลฟ์สดของสถานีวิทยุวัดฝายหินนะฮะ แล้วก็ติดต๋ามรับฟังตางสถานีวิทยุตี้ฟังกั๋นอยู่ ณ ขณะนี้ทุกพื้นที่นะ ต้องอนุโมทนาบุญเนาะ ปี้น้องญาติโยมต้านผู้ฟังเนาะ นะ ปี๋นึ่งก็มีเตื้อนึ่ง ในช่วงเข้าพรรษานะฮะ เปิ้นก็จะมีพิธีหล่อเตียนเข้าพรรษา แต่บ่าเดี่ยวนี้เปิ้นเอาง่าย เอาง่ายก็คือว่าไปซื้อเตียนมาเป๋นเล่มไปตานเดียว ตี้จริงถ้าเป๋นครอบครัวนะ บ่ต้องเอาเตียนใหญ่ เอาเตียนเล่มน้อยตี้เปิ้นจุดหน้าพระประธานนั่นน่ะ เตียนเล่มละบาทอะนะฮะ ไปหื้อเปิ้น อันเนี้ยเปิ้นใจ๊ตลอดลูกนะ ส่วนเตียนเข้าพรรษาเนี่ย ถ้าเป๋นไปได้น่ะ หล่อกั๋นอย่างเนี้ย เพราะว่ามันเป๋นเรื่องของความศรัทธา มันเป๋นเรื่องพลังบุญตี้คนมาจ้อมฮอมกั๋น จิตใจ๋เป๋นกุศล หล่อเตียนกั๋นอย่างกั๋นเยียะก่ะ มันก็งามอะนะฮะ กู้เตื้ออันตี้เปิ้นจัดกั๋นเนี่ยนะ เฮาก็ได้ไปผ่อไปกอยนะ ไปหันกั๋นมานะ มันก็ม่วนงันสันเล้าอะในงานอะ แล้วตี้สำคัญตี้สุดงานแบบนี้ ต้านผู้ฟัง ถ้าหลายพื้นตี้เปิ้นจัดนะ เปิ้นจะเอาอบายมุขเข้ามาสูนมาเกี่ยวมาข้อง มันก็เลยทำหื้องานบุญนะ มันมีมลทินมัวหมอง ก็ก๋ายเป๋นบ่งามไปเลยนะ จัดมวย จัดดนตรี จัดลำวงนะ นุ่งน้อยห่มน้อยอีกอะ วุ่นวะวุ่นวายกั๋นนะ กิ๋นเหล้าเมายานะ ปุ๊บหูตีต๋ากั๋นเดียว แต่คลื่นสีขาวเนี่ย ไปตี้ไหนก็ม่วนตี้หั้นนะ บ่มีเหล้ายาป๋าปิ้ง บุหรงบุหรี่บ่มีนะ เปิ้นก็กิ๋นก็ตานกั๋น ทำบุญกั๋นไปอีกอะ โดยตี้เปิ้นบ่ได้สนใจ๋เรื่องของอบายมุขตี้จะเข้ามาเกี่ยวข้องเลยนะฮะ เนี่ย นี่คือพลังบุญแต๊ๆ กิ๋นตานแล้วก็ปิ๊กเยียะ ก็ผ่อความสะอาดสะอ้านของพื้นตี้ตวยอย่างตวยอีกอะ นี่เป๋นกุศลนะ ต้านผู้ฟังนะ ทำแต่บุญ บ่เอาบาปมาสูนนะ บ่ใจ้ว่าเอาวัดเป๋นบาร์นะ เอาศาสนาเป๋นบ่อนนี่นะ ถ้าเป๋นอย่างนั้นนี่ก็แย่นะฮะ เนี่ย นี่คือสิ่งตี้คลื่นสีขาวเฮาทำกั๋นมาตลอด 19 ปี๋นะ เนี่ยเป๋นปี๋ตี้ 19 ปี๋หน้านี่เป๋นปี๋ตี้ 20 นะ เป๋นปี๋ตี้ 20 เนี่ยก็จะเวียนไปตี้จังหวัดเจียงฮายนะ มีอยู่สามจังหวัดเนาะ เจียงใหม่ ลำปาง เจียงฮายนะ แล้วก็ถ้ามันมีละปูนเข้ามา ก็ไปตี้ละปูนพ่องเยียะก่ะ อันเนี้ยเป๋นคลื่นสีขาวเพื่อชาวประชา เป๋นมหากุศล คนมากิ๋นมาตานก็ได้บุญนะ ตั้งแต่ต้นจ๋นจบนะฮะ ในเวลานี้เนี่ย ทางนักเรียนโรงเรียนผู้สูงอายุตำบลสบป้าด เปิ้นก็เตรียมสถานที่เนาะ ตะวานี้แล้วก็ตะวาวันซืนเนาะ เปิ้นก็แป๋งผาม เตรียมผามกั๋น ต๋อนเนี้ยสานไม้ไผ่ เอามาเยียะผามนะฮะ เพราะว่าคนมา 2,000 คนนี่ เกือบ 1,000 2,000 เนี่ย บ่ใจ้ธรรมดา ท่านผู้ฟัง ต้องเตรียมสถานที่หื้อครบหื้อพร้อม มีแผน 1 แผน 2 อย่างอั้นอย่างอี้ ตี้จอดรถจอดลา โน่นนี่นั่นเนี่ยนะ พยายามหื้อบริการกับญาติโยมตี้มากิ๋นมาตานนะ ถ้าเปิ้นมาแล้วเปิ้นสะดวกนะ เปิ้นก็อาจจะมีใจ๋เป๋นกุศลน้อย บ่ขุ่นมัวนะ แต่ถ้ามาแล้วมันบ่สงบเรียบร้อย มันบ่ดีบ่งามเนี่ย มันก็บ่ม่วนใจ๋ แต่ว่าตี้จริงแล้วคลื่นสีขาวเนี่ย จะเป๋นอย่างใดก็ต๋ามเต๊อะนะ เปิ้นตึงไป เปิ้นตึงกิ๋นตึงตาน หมู่นี้นี่บ่ใจ้ธรรมดานะ เป๋นพลังบุญนะ ก็ต้องแข็งเนาะ นะ จะน้ำท่วมอย่างจะใดก็ต๋ามเต๊อะนะ ฝนตกฝนหึงไป กิ๋นไปตานเนี่ย อันนี้บุญมันออกมาจากในใจ๋เนาะ นะ ในใจ๋มีแต่บุญน่ะนะ มาเกื้อหนุนกั๋นนะ อันนี้ก็เป๋นสิ่งตี้เอามาอู้มาเอ่ยนะ หื้อกับบรรดาท่านผู้ฟังทั้งหลายได้ฮับฮู้ฮับทราบนะฮะ ได้ติดต๋ามฮับฟังกั๋นนะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางนะฮะ ก็ในวันนี้นะ รายก๋านก็มาเถิงช่วงเกิ่งรายก๋านนะ แต่ว่าจะบรรยายก่อนนะ แล้วก็ช่วงท้ายก้อยเปิดสายเอานะฮะ ในช่วงท้ายนะ ก้อยเปิดสาย ต๋อนนี้เนี่ย บรรยายสักหน้อยนึ่งเถิงเรื่องของผู้สูงอายุ เหมือนตี้เกริ่นไว้ในเบื้องต้นว่า เฮาอายุนักขึ้น ใจ๊ร่างก๋ายมาหลายปี๋นะ ทำหื้อร่างก๋ายมันทรุดโทรมนะฮะ ทีนี้บ่ใจ้แค่ร่างก๋ายตี้มันทรุดโทรมนะ จิตใจ๋ตวย รวมไปจ๋นเถิงสมองนะ เพราะว่าหลายคนเนี่ยเป๋นผู้สูงอายุ สมองเสื่อม ปิ๊กไปเหมือนกับละอ่อนน้อยๆ นะฮะ มีพฤติกรรมก๋านกระทำแบบนั้น ทีนี้เนี่ย เมื่อเฮาได้มาผ่อมากอยนะ ดูแลตั๋วเองหื้อดีขึ้นเนี่ย มันจะทำหื้อเฮานึ่งอายุยืนนะ อันตี้สองสุขภาพแข็งแรง ดูหลวงปู่พระครูปฏิภาณธรรมทินนะ ท่านผู้ฟัง 79 แล้วอะ ยังแข็งแรงอยู่นะ ไปหั้นมานี่นะ ทำนั่นทำนี่ สมองแล่นปี๊ดป๊าดนะฮะ มีนักเรียนโรงเรียนผู้สูงอายุ ประธานนักเรียนนะ ป้อศรีทองดีเนาะ บ้านขวางม่วงเนาะ โอ้ อันนั้นอายุ 80 แล้วก็ยังเยียะก๋านเหมือนกับคนหนุ่มนะ เดินเหินอย่างสบาย อู้เอ่ยอย่างความกึ๊ดความอ่านอย่างดี จ๋ำแม่นเยียะ ตี้เป๋นอย่างนั้นเพราะว่าเปิ้นดูแลตั๋วเองดีนะ เพราะฉะนั้นวันนี้เฮาสมควรตี้จะต้องมาผ่อกอยตั๋วเก่าแล้วนะ เพราะว่ามันเป๋นช่วงท้ายช่วงป๋ายของชีวิตแล้ว คือถ้าผ่อกอยหื้อดีเนี่ย ความสุขมันก็จะมีนะ ถ้าผ่อกอยบ่ดีมันก็จะตุ๊กข์นะฮะ เพราะฉะนั้นเนี่ย เฮามาผ่อกั๋นเนาะ สำหรับเรื่องของก๋านมาดูแลผู้สูงวัยอย่างหมู่เฮาทั้งหลายเนี่ยนะฮะ ท่านผู้ฟัง กำนิยามของกำว่าผู้สูงอายุเนี่ย มันก็หมายเถิงคนตี้มีอายุตั้งแต่ 60 ปี๋ขึ้นไป เปิ้นเถิงจะฮ้องว่าเป๋นผู้สูงอายุนะฮะ 60 ปี๋เนี่ยถือว่าเป๋นผู้สูงอายุ แล้วก็ราชก๋านหลายหน่วย เปิ้นก็เกษียณอายุราชก๋าน 60 ปี๋ แต่บางส่วนก็จะมีก๋านต่ออายุ 3 4 5 ปี๋พ่อง ก็ยัง บางคนก็ยังแข็งแรงอยู่นะฮะ ทีนี้เนี่ยท่านผู้ฟัง ในวัยนี้เนี่ย จะมีก๋านเปลี่ยนแปลงหลายด้าน บ่ว่าจะเป๋นด้านร่างก๋าย ด้านสมองอ่องออ ด้านอารมณ์ แล้วก็ด้านสังคมนะฮะ วัยนี้จึงเป๋นวัยตี้คนส่วนมากมันกลัวนะ ดังนั้นก๋านได้เข้าใจ๋เถิงก๋านเปลี่ยนแปลงต่างๆ ดังกล่าวเนี่ย มันจะจ้วยหื้อผู้สูงอายุเนี่ยได้ปรับตั๋วได้ดียิ่งขึ้น รวมเถิงปี้น้องลูกหลานตี้เป๋นผู้ใก้ชิดผ่อกอยผู้สูงอายุอยู่เนี่ยนะฮะ มันมีส่วนสำคัญนะ ในก๋านจ้วยหื้อผู้สูงอายุเนี่ยปรับตั๋วได้อย่างมีความสุขนะฮะ แต่ถ้าบ่เข้าใจ๋เนี่ย มันก็เป๋นตุ๊กข์ตึงกู้นะ ผู้สูงอายุเนี่ยจ๋ำเป๋นต้องเข้าใจ๋เปิ้น คนบ่าเก่าเปิ้นตึงว่านะ 3 วันไปแอ่วหาคนเฒ่า 9 วันแอ่วหาคนหนุ่ม เนี่ย 3 วันแอ่วหาคนเฒ่า 9 วันแอ่วหาคนหนุ่ม นั่นแสดงว่าคนเฒ่านั้นเปิ้นต้องก๋านหื้อไปดูแลผ่อกอยบ่อยกว่าคนหนุ่มนะฮะ อันนี้คือสิ่งตี้จะต้องเข้าใจ๋ ทีนี้มันมีสิ่งตี้ได้ปะได้ปบบ่อยๆ ในผู้สูงวัยนะ ว่าจะมีลักษณะก๋ายใจ๋เป๋นใดพ่องเนี่ยนะ ตี้เจอกั๋นบ่อยๆ เนี่ย สิ่งตี้เจอบ่อยในผู้สูงอายุ ท่านผู้ฟัง อันแรก ปัญหาเกี่ยวกับสุขภาพร่างก๋ายบ่ค่อยดี บางคนป่วยติดเตียง บางคนนั่งรถเข็น บางคนเป๋นโรคหั้นโรคนี่ สมัยยังหนุ่มนี่บ่มีสักโรคนะ ปะโธ่ บ่ากอง สูงอายุมาแล้วนะ เฒ่าชะแลแก่ชรามาแล้ว ปะโธ่ มาเป๋น 20 โรคปู้นน่ะ เบาหวาน ความดัน ไขมัน เส้นเลือดอะ โรคตับ โรคไต หัวใจ๋ ปอดนะฮะ โรคผิวหนัง โรคนั้นโรคนี้ มาเต็มหมดนะ อันเนี้ยคือปัญหาเกี่ยวกับร่างก๋ายบ่ค่อยดี ก็เพราะว่าใจ๊เปิ้นมาเมินแล้วอะ 60 ปี๋แล้ว 70 80 แล้ว มันธรรมดาก่ะ ถ้ามันบ่เหมือนอันรถนะ มันมีอะไหล่นะ ของเฮามีอะไหล่นะ คนหลายคนก็พยายามผลิต แต่ว่ามันแปง คนทั่วไปนี่เข้าบ่เถิงเนาะ นะ อันนี้อย่างแรกเลย คือปัญหาเกี่ยวกับสุขภาพร่างก๋ายบ่ค่อยดี หูต๋าฝ้าฟาง ต๋าฝ้าฟาง หูบ่ค่อยได้ยิน เคี้ยวบ่ค่อยได้ อย่างเงี้ยก่ะนะฮะ อันตี้สอง ปัญหาตี้ปะในผู้สูงวัยคือปัญหาด้านจิตใจ๋ ปัญหานี้เกิดจากความวิตกกังวล กั๋วว่าลูกหลานจะบ่เลี้ยงบ่ผ่อ กั๋วว่าลูกหลานจะเอาไปละไปขว้าง ตี้จริงก็มีข่าว แต่ว่าวันซืนเนี่ย เอาไปขว้างไว้วัดว่ะ ไปขว้างไว้วัด วัดบอกว่า วัดเนี่ยเลี้ยงได้เฉพาะสุนัข คนน่ะบ่เลี้ยงนะฮะ มันก็เป๋นอย่างนั้น จะเอาภาระไปหื้อตุ๊เจ้าเนี่ยหยังเนี่ยเนาะ ท่านผู้ฟัง ตั๋วเก่าเป๋นลูกเป๋นหลานก็ต้องผ่อกอยกั๋นไปก่ะ นะ มีเต้าใดก็กิ๋นเต้าอั้นก่ะ อยู่เต้าใดก็อยู่เต้าอั้นก่ะ นะฮะ อันนี้พยายามจะตัดความรับผิดชอบนะ เอาไปละไว้วัดเนี่ย โอ้ มันเป๋นเรื่องตี้บ่น่าทำนะฮะ นะ อันนี้คือปัญหาด้านจิตใจ๋เนาะ ผู้สูงอายุเปิ้นก็จะวิตกกังวล เรื่องลูกหลานบ่เลี้ยง เรื่องกั๋วถูกทอดทิ้งเนี่ย ตี้จริงเรื่องจิตสำนึกความกตัญญูของคนไทยเนี่ยมันเป๋นเรื่องสำคัญเน่อ ประเทศไทยเฮาปลูกฝังเรื่องความกตัญญูเนาะ พุทธเจ้านี่เปิ้นตรัสไว้เลยนะ ว่า นิมิตตัง สาธุรูปะนัง กตัญญูกตเวทิตา ความกตัญญูเป๋นเครื่องหมายของคนดี เฮาจะผ่อฮู้ว่าใผเป๋นคนดีบ่ดีเนี่ย มันจะมีอะหยังหมายไว้ ไปผ่อตี้เดียวอะนะ ว่าเปิ้นกตัญญูก่อ นะ ถ้าเปิ้นมีความกตัญญูเนี่ย ถือว่าเปิ้นเป๋นคนดีนะฮะ อันนี้คือข้อตี้สอง ปัญหาแหมอันนึ่งตี้จะเจอในกลุ่มผู้สูงอายุก็คือปัญหาก๋านเกษียณอายุ ก๋านตี้จะต้องออกจากก๋านจากงานตี้เยียะตี้ทำ แล้วก็มันบ่มีงานอดิเรกหื้อทำนะ ทีเนี้ยมันก็ฮู้สึกว่า เออ บ่ได้เยียะหยังสักอย่างแล้วเนี่ย เกษียณแล้วอะ ก็เลยทำหื้อฮู้สึกว่าตั๋วเก่านั้นไร้ค่า หมดศักดิ์ศรี บ่มีคุณค่า ทำหื้อเกิดโรคซึมเศร้า นำไปสู่ก๋านฆ่าตั๋วต๋าย ตั๊ดเนี่ย โรงเรียนผู้สูงอายุเนี่ย เกิดขึ้นมาก็เพื่อป้องกั๋นสิ่งเหล่านี้ หื้อผู้สูงอายุมาปะมาจ้อมมาฮอมกั๋นนะ เสร็จแล้วก็อู้เอ่ยกั๋น ม่วนงันสันเล้ากั๋น กิ๋นข้าวตวยกั๋น ปรึกษากั๋นนะ กิจกรรมทำโน้นทำนี่ทำนั่น มันก็เลยทำหื้อผ่อนคลาย แล้ววันนี้ประเทศไทยต้องมากึ๊ดเถิงเรื่องนี้ คือปัญหาเรื่องผู้สูงอายุ ณ วันนี้เวลานี้เนี่ย จ๋ำนวนประชากรไทยมีอยู่ 64 ล้านนะ 64 ล้านนะ ทีนี้มีผู้สูงอายุอยู่ประมาณ 14 ล้านนะ ก็เหลือ 50 ล้านนั่นแหละ ท่านผู้ฟังนะ ถ้าเฮาบ่ผ่อบ่กอย บ่ดูแลกั๋นเนี่ย มันก็จะเป๋นเรื่องลำบาก แต่ตึงวันนี้เนี่ย งานของโรงเรียนผู้สูงอายุตี้ อบต. ก็ดี เทศบาลก็ดี ตี้เปิ้นทำกั๋นเนี่ย มันเป๋นงานฝากนะ คืองานไม่มีงบประมาณในก๋านหนุน คนตี้ทำเนี่ยก็หาเอาเอง อย่างอาตมาภาพเนี่ย ท่านผู้ฟัง เป๋นผู้อำนวยการนักเรียนโรงเรียนผู้สูงอายุ เป๋นผู้อำนวยการโรงเรียนผู้สูงอายุได้ 9 ปี๋แล้วเนาะ ออกงบเองนะ งบอะหยัง งบก้าอาหารนะ ก้าอาหารเนี่ย เดือนนึ่งก็หิมหมื่นน่ะ ท่านผู้ฟัง เดือนนึ่งหิมหมื่น เพราะว่าเฮียนกั๋นเดือนละสองเตื้อ คนทั้งตำบลน่ะ ประมาณ 60 70 80 คนเนี่ย โดยประมาณนั้นมาเฮียนกั๋น เตื้อนึ่ง เดือนละสองเตื้อ สองเตื้อ สองเตื้อ 9 ปี๋มาแล้ว ท่านผู้ฟังนะ 9 ปี๋มาแล้ว หมดไปหลายแสนนะ หลายล้านนะ 9 ปี๋เนี่ยนะ อันเนี้ยมีภาระตี้จะต้องใจ๊จ่ายนะ หลายคนก็บอกว่า เอ้อ บ่หันพระอาจ๋ารย์สาธิตไปกิ๋นไปตานหยังตี้ไหนตังใด เป๋นแต๊เป๋นว่าอี้เนาะ เพราะว่ามันมีหื้อตานต้านนี้ ท่านผู้ฟังนะ อันนี้ต้องหื้อท่านผู้ฟังเข้าใจ๋ก่อนนะ แล้วบ่ค่อยมีเวลาไปกิ๋นไปตานตี้ไหนเลยนะ เพราะว่างานต้านเนี่ยมันเป๋นหลัก เดือนละสองเตื้อเนี่ยนะ ต้องไปเซาะก้าอาหารมาโน่นนี่นั่นมาเลี้ยงดูนะ ดีตี้ก้ารถรับส่งเนี่ย ก๋านไฟฟ้านะ เปิ้นดูแลอยู่ ก็ปี๋หน้านี่จะเป๋นปี๋สุดท้ายแล้วตี้เปิ้นดูแลนะ ปี๋ 70 เนี่ยนะ ปี๋ต่อไปนี่จะต้องไปเซาะหาเอาเองนะ ท่านผู้ฟังนะ ถ้ากึ๊ดเป๋นเงินงบประมาณตี้ใจ๊เนี่ย ครั้งนึ่งเนี่ยนะ เดือนนึ่งเนี่ยก็แล้วกั๋น ก้าอาหารเนี่ยก็เกือบหมื่น ก้าเดินทางนี่ 4,000 ป๋ายนะฮะ รวมกั๋นก็หมื่นป๋ายอะนะฮะ เดือนนึ่งหมื่นป๋าย หมื่นป๋าย หมื่นป๋ายอะ 10 เดือน แสนป๋าย ท่านผู้ฟัง ปี๋นึ่งอะนะ แสนป๋าย แสนป๋าย แสนป๋ายนะฮะ อาตมาภาพเนี่ยทำบุญต้านนี้ตลอดนะ เพราะว่าหันว่าได้ประโยชน์มากนะ ถ้าทำหื้อผู้สูงอายุมีความสุขนะ เป๋นมหากุศลโลดนะ ต้านเนี้ยนะฮะ อันเนี้ย ผู้สูงอายุเปิ้นก็กังวล แต่ว่าถ้ามีโรงเรียนผู้สูงอายุมา ปัญหามันก็จะลดลงเยอะ ตำบลสบป้าดเนี่ย ในอดีตก่อนตี้จะมีก๋านตั้งโรงเรียนผู้สูงอายุ มันมีภาวะตี้ผู้สูงอายุฆ่าตั๋วต๋ายมากตี้สุดเป๋นอันดับนึ่งของอำเภอเลยนะ ท่านผู้ฟัง ตางองค์การบริหารส่วนตำบลสบป้าด ตางโรงพยาบาลส่งเสริมสุขภาพตำบลสบป้าด เปิ้นก็มาปรึกษาอาตมาภาพ อาตมาภาพก็เลยตั้งใจ๋จัดโรงเรียนผู้สูงอายุขึ้นนะฮะ นะ 9 ปี๋มาแล้ว ก็ม่วนก็งันกั๋นไป นี่กะวันตี้ 1 เนี่ย วันตี้ 1 มิถุนาเนี่ย จะเยียะผาม จะไปเก็บใบตองตึง จะฝังเสานะฮะ จะวางคานบนโน่นนี่นั่นอย่างเงี้ยนะ ก็นักเรียนโรงเรียนผู้สูงอายุล้วนๆ ท่านผู้ฟังมาจ้วยกั๋นเนี่ยนะฮะ เนี่ยเป๋นพลังของผู้สูงวัยดู เป๋นพลังไม่เป๋นภาระนะ ผู้สูงวัยต้องเป๋นพลัง บ่ใจ้เป๋นภาระนะฮะ อันนี้คืออันตี้สาม อันตี้สี่ ท่านผู้ฟัง ผู้สูงอายุจะต้องเจอก็คือก๋านสูญเสียคู่ชีวิต ญาติมิตร มันก็เลยทำหื้อเกิดความว้าเหว่ ทำหื้อเกิดความเหงานะฮะ ตี้จริงมันก็เป๋นเรื่องปกตินะ ถ้ามองต๋ามหลักก๋านพระพุทธศาสนาเนี่ย มันบ่มีใผตี้บ่ต๋ายอะ ท่านผู้ฟัง พุทธเจ้าก็สอนเรื่องนี้นะว่า เรามีความแก่เป็นธรรมดา จะล่วงพ้นความแก่ไปไม่ได้ เรามีความตายเป็นธรรมดานะ จะล่วงพ้นความตายไปไม่ได้ แต่คนตี้มันบ่ได้ศึกษา มันบ่ได้เฮียนฮู้ธรรมะข้อนี้เนี่ย มันก็บ่เข้าใจ๋นะ พอเกิดก๋านสูญเสียคู่ชีวิต สูญเสียปิยชนคนอันเป๋นตี้ฮัก สูญเสียญาติปี้น้องลูกหลานเนี่ย มันก็เลยทำหื้อเกิดความฮู้สึกว้าเหว่ ทำฮู้สึกเหงานะฮะ อันเนี้ยอันนึ่ง แถมอันนึ่งท่านผู้ฟัง ผู้สูงอายุนั้นมักจะถูกทอดทิ้งนะ มักจะถูกทอด กับก๋านปรับตั๋วหื้อมีความสุขในวัยสูงอายุ หลายคนตี้เป๋นผู้สูงอายุเนี่ยกึ๊ดเถิงเรื่องนี้นะ คือกึ๊ดเถิงเรื่องอนาคตว่า เอ๊ะ เฮาจะกิ๋นจะอยู่อย่างใด ใผจะมาดูแลเฮาอีกอะ เถิงแม้ว่าวันนี้มันจะมีสถานรับเลี้ยงผู้สูงวัยเนาะ คือถ้าเป๋นของรัฐบาลเนี่ยต้องเข้าคิวกั๋นยาวเป๋น 20 ปี๋ ท่านผู้ฟัง กว่าจะไปอยู่ได้นะ ถ้าเป๋นของรัฐบาลเนี่ยนะ เป๋น 10 ปี๋ 20 ปี๋อะ ก็เผื่อปานนั้นก็ต๋ายพอดีอะกะเนาะ แต่ถ้าเป๋นเอกชนเข้าได้ทันที แต่ต้องมีตังค์ หมื่นป๋าย 20,000 30,000 40,000 นะฮะ ต่อเดือนน่ะ นะ โอ้ ใผจะเอาเงินมาเป๋นหลายหมื่นน่ะ มันก็อยู่บ้านนี้ ท่านผู้ฟัง เนี่ย มันก็เลยมีตี้มาของก๋านมีผู้ช่วยผู้ดูแลผู้สูงอายุติดเตียง หรือว่า CG อันนี้แหมเรื่องนึ่ง อาตมาภาพรับผิดชอบดูแลผู้ป่วยติดเตียง ต๋อนนี้มีอยู่ 41 รายของต๋ำบลนะฮะ บ่ใจ้ธรรมดานะท่านผู้ฟังนะ ในก๋านดูแลผู้ป่วยติดเตียงเนี่ย ก็มีแพมเพิร์สเอาไปแจกหื้อ 2 เดือนครั้ง 41 ราย หื้อใจ๊ได้ 2 เดือนนะ แล้วก็บางส่วนถ้าเปิ้นขาดเหลืออะหยัง วอล์กเกอร์ ตี้เปิ้นสามารถใจ๊ได้อะหยังได้ รถเข็น วีลแชร์เนี่ยเนาะ นะฮะ รวมไปจ๋นเถิงบางครอบครัวเปิ้นตุ๊กข์ยากจ๋น บ่มีกิ๋นมีใจ๊ บ่ น้ำมันพืช ข้าวสารอาหารแห้งบ่มี ก็หาไปหื้อเปิ้นนะ 41 ราย โดยอาตมาภาพตั้งมูลนิธิขึ้น ก็คือมูลนิธิธีระปัญโญ เอามาดูแลสองเรื่องนี้ ก็คือเรื่องสูงวัย หมายความว่าสำหรับผู้สูงอายุตี้แข็งแรงอยู่ ก็มาเข้าโรงเรียน เข้าโรงเรียนผู้สูงอายุนะ ส่วนผู้สูงอายุไหนติดเตียง เฮาก็ส่งผู้ช่วยผู้ดูแลผู้สูงอายุติดเตียงไปดูแล พร้อมแพมเพิร์สนะ พร้อมกับอันถุงยังชีพนะ ข้าวสารอาหารแห้ง อะหยังตี้จ๋ำเป๋นต้องใจ๊นะฮะ แล้ววันนี้มันหนักขึ้นเรื่อยๆ เพราะว่าละอ่อนเกิดน้อย ผู้สูงอายุนักขึ้น อาตมาภาพก็ยังอู้เอ่ยกั๋นกับทีมงานว่า แหมน้อยเนี่ยต้องมีตี้ดูแลผู้สูงอายุติดเตียงอยู่ประจ๋ำนะฮะ ก็มองเล็งกั๋นไว้หลายตี้ มองงบกั๋นไว้หลายอย่าง ท่านผู้ฟังถ้าสังเกตหื้อดีเนี่ย อาตมาภาพทุ่มเทให้กับผู้สูงอายุเยอะนะ นะฮะ ด้วยสองอย่างนี้นะ ด้วยก๋านตี้ไปดูแลผู้ป่วยติดเตียง 41 ราย ด้วยก๋านต้องมาดูแลโรงเรียนผู้สูงอายุ ซึ่งมีนักเรียน 80 คนเนี่ย มันบ่ใจ้งานเล็กๆ นะ มันเป๋นงานใหญ่นะ ท่านผู้ฟัง และใจ๊เงินหลายนะ ปัจจัยทั้งหลายทั้งปวงตี้ญาติโยมตานมาหยังมาเนี่ย เอามาลงสองตี้นี่หมดนะฮะ แทบจะบ่ค่อยมีได้เอามาใจ๊ส่วนตั๋วนะฮะ แต่มันก็ม่วน มันก็ดีเมื่อหันคนเฒ่า หันผู้สูงอายุมีความสุข โอ้ มันเป๋นมหากุศลท่านผู้ฟัง ปี๋นึ่งก็จะไปเยี่ยมบ้านต๋ามบ้านต่างๆ หมดอะฮะ นักเรียนผู้สูงอายุ 80 คนก็ 80 หลัง ปี๋นึ่งเตื้อนึ่ง ผู้ป่วยติดเตียงนะ 40 คนก็สี่หลังนะฮะ 40 หลังก็ไป เอาอันนั้นไปหื้อ เอานี้ไปหื้อ ตี้ผ่านมาก็แป๋ง เปลี่ยนห้องน้ำ จากโถตี้มันนั่งยองๆ อะ เป๋นโถชักโครก หื้อคนเฒ่าเปิ้นนั่งสะดวกนักขึ้น อ่ะ อันนี้คือเล็งหันคนเฒ่าเลย แล้วหวังอะหยังจากตรงนี้ท่านผู้ฟัง หวังบุญอย่างเดียว นะ หวังความสุขบั้นป๋ายว่า เออ เผื่อเฮาเฒ่าเฮาแก่มาก็ผลานิสงส์ผลบุญตี้เฮาเยียะกับคนเฒ่าเนี่ย เฮาดูแลคนเฒ่าเนี่ย ตึงคนเฒ่าตี้แข็งแรง ตึงคนเฒ่าตี้ติดเตียงเนี่ย มันก็จะน่าจะมีคนมาผ่อมาคอยเฮาพ่องก้าอยู่นะ เออ เพราะว่าเฮาหันพระสงฆ์หลายรูปตี้ป่วยติดเตียงแล้วบ่มีใผไปดูแล จ๋นกระทั่งญาติพี่น้องต้องเอาไปไว้บ้าน ท้ายที่สุดด้วยความบ่สะดวก ก็ต้องได้ลาสิกขาอ่ะ ก็มันเป๋นเรื่องตี้น่าเอ็นดูนะฮะ อันนี้ก็คือในส่วนของก๋านตี้ผู้สูงอายุเปิ้นกึ๊ดนักเถิงเรื่องอนาคตตังหน้านะฮะ รวมไปจ๋นเถิงก๋านเตรียมใจ๋ยอมรับความรู้สึกสูญเสียนะฮะ ซึ่งเป๋นธรรมชาติของวัยนี้นะ ถ้าใผบ่เข้าใจ๋หลักของไตรลักษณ์ คือก๋านเกิดขึ้นเป๋นธรรมดา ก๋านตั้งอยู่เป๋นธรรมดา ก๋านดับไปเป๋นธรรมดา เฮาก็ตุ๊กข์ แต่ถ้าเข้าใจ๋มันก็เป๋นเรื่องปกตินะ บ่มีใผตี้เกิดมาแล้วบ่ต๋ายหรอก ท่านผู้ฟัง พระพุทธเจ้าอะเป๋นเจ้าของความรู้นะ เพราะว่าพุทธะแป๋ว่ารู้ แป๋ว่าตื่น แป๋ว่าเบิกบาน พุทธะนะ แป๋ว่ารู้ตื่นเบิกบาน เจ้านะ พุทธเจ้า คือเจ้า เป๋นเจ้าของความฮู้ ความตื่น ความเบิกบาน มันยังเกิดขึ้นตั้งอยู่ดับไปเนาะ แล้วเฮาเป๋นใผอะ ท่านผู้ฟัง เจ้าฟ้ามหากษัตริย์ก็เหมือนกั๋นเนาะ เปิ้นก็เป๋นอย่างอี้นะ แต่ถ้าเฮาเข้าใจ๋ตรงนี้แล้วก็บ่ยาก เป๋นเรื่องธรรมดา พร้อมตาย 24 ชั่วโมงนะ จะไปเวลาใดก็ได้ บ่กังวล ถ้าทำใจ๋ได้อย่างอี้เนี่ย บ่ต้องอะหยังละ จบละนะฮะ อันตี้สอง ผู้สูงอายุนี่เปิ้นจะกึ๊ดเถิงอายุตี้มันล่วงเลยไป กึ๊ดเถิงอดีต กึ๊ดเถิงความสุข กึ๊ดเถิงความม่วนความงัน กึ๊ดเถิงเหตุก๋ารณ์ต่างๆ ในอดีต แต่ตี้จริงเนี่ย พุทธเจ้าเปิ้นตรัสนะว่า อาตีตัง นาคามยะ นปฏิกังเขนะ อนาคตัง ปัจจุปันนัง แปลว่า อดีตนั้นมันเป๋นสิ่งตี้ล่วงป๊นไปแล้ว อนาคตนะ เป๋นสิ่งตี้ยังมาบ่เถิง เพราะฉะนั้นจงทำปัจจุบัน เพราะว่าปัจจุบันดีนะ มันจะเป๋นผลหื้ออนาคตดีนะ เอาอยู่กับปัจจุบัน แต่ปัญหาก็คือว่า ผู้สูงอายุหลายคนก็ฮ่ำฮิฮ่ำไฮเถิงอดีตเนาะ มันก็เลยทำหื้อใจ๋เปิ้นวิตกกังวลนะ เพราะฉะนั้นต้องมาคลายเรื่องนี้หื้อเปิ้นนะฮะ แถมอันนึ่ง ท่านผู้ฟัง ผู้สูงอายุเนี่ยเปิ้นกึ๊ดว่า อายุเนี่ยมันทำหื้อคนอื่นเนี่ยเลิกเคารพในตั๋วของเปิ้น คือยิ่งเฒ่ายิ่งแก่ไปเนี่ย คนบ่ค่อยเคารพนับถือนะ อันนี้คือความวิตกกังวลของผู้สูงอายุนะ แต่อย่างอันปี๋ใหม่ตี้ผ่านมานี่กะ หลายคนตี้มีลูกศิษย์ลูกหา หลายคนตี้มีลูกหลานตันเต้า ปี้น้องบริวารก็รออย่างเดียวนะ คนเฒ่าอะ รอเปิ้นมาดำหัวนะ ถ้าเปิ้นบ่มาก็ โอ้ หยังมาบ่ม่วนอกบ่ม่วนใจ๋เอี้ยนะ แต่ว่าในช่วงตี้ผ่านมาช่วงเมษานี่ต้องเข้าใจ๋ มันบ่ใจ้แค่เรื่องของก๋านตี้เปิ้นบ่มาเนาะ มันเป๋นเรื่องของเศรษฐกิจเงินทอง น้ำมันแปงนะ ลูกหลานตันเต้าก็เซาะว่าหากิ๋นบ่ปอปากบ่ปอท้อง ก็เลยบ่ได้ไปสระเกล้าดำหัวคนเฒ่าคนแก่นะ มีหลายคนนะฮะ อย่างอี้เนาะ เพราะฉะนั้นก็อย่าไปกังวลนะ ตั๋วเฮาจะมีคุณค่าเนี่ย มันก็อยู่ตี้เฮาทำดีนะ ถ้าเฮาทำดีเมื่อใดเนี่ย คุณค่าตั๋วเฮาก็มีนะฮะ แถมอันนึ่งเปิ้นก็กึ๊ดว่า เออ ตึงวันนี้มันมีปัญหาครอบครัวนะ มันมีปัญหา บ่ใจ้ปัญหาครอบครัว มันมีปัญหาตี้ควรปรึกษา ขอกำแนะนำจากคนอื่น แต่ปัญหาคือคนเฒ่าบ่ค่อยปรึกษานะ ก็เก็บไว้ในตั๋วเก่า เสร็จแล้วก็ปัญหานั้นน่ะ มันก็ลุกลามนะ ก็เลยทำหื้อเกิดภาวะความเสียอกเสียใจ๋ไปตังหน้า มันก็คงจะต้องไปเซาะหาคนตี้ฮู้อกฮู้ใจ๋เข้าใจ๋กั๋นไว้พ่อง มาเป๋นเปื้อนเป๋นฝูงกั๋นนะฮะ มันเถิงจะดีจะงามไปตังหน้าได้นะฮะ อันนี้คืออันตี้สี่เนาะ ต้านผู้ฟัง อันตี้ห้า บ่ควรจริงจังกับชีวิตหื้อมากนัก แล้วก็ดำเนินชีวิตด้วยทางสายกลาง ก็คือมีศีลเป๋นฐานของชีวิต มีสมาธิเป๋นฐานของชีวิต มีปัญญาเป๋นฐานของชีวิต แล้วจะไปเอาอะหยังแต๊อะหยังว่ากับชีวิต เพราะชีวิตนั้นมันบ่มีจริง มันเกิดขึ้นเป๋นธรรมดา มันตั้งอยู่เป๋นธรรมดา มันดับไปเป๋นธรรมดา มันบ่มีอะหยังเป๋นแก่นเป๋นสาร จะเอายึดจะมั่น มาเป๋นหลักเป๋นแหล่งนี้ เพราะว่ามันตกอยู่ในกฎนี้หมด ก็คือกฎไตรลักษณ์ เกิดขึ้นตั้งอยู่ดับไป เพราะฉะนั้นไม่ควรจริงจังกับชีวิตให้มากนัก ดำเนินชีวิตด้วยทางสายกลางสบายๆ ไป ก็ก้อยกิ๋นก้อยตานไปเอี้ยก่า ต้านผู้ฟัง กิ๋นกิ๋นไป ตานตานไป อยู่ไปนะฮะ ม่วนอันไหน ม่วนตี้ไหน ม่วนอันใดก็ไปอันนั้น แต่ขอหื้อสิ่งตี้ม่วนนะมันเป๋นกุศลนะ มันสร้างบุญเพิ่มบุญนะ บ่ใจ้ว่าไปม่วนกับเหล้ากับยา ม่วนกับอบายมุข ม่วนกับสิ่งตี้มันเป๋นประโยชน์นะฮะ นะ แถมข้อนึ่ง ต้านผู้ฟัง ต้องดูแลสุขภาพอนามัยหื้อมันถูกต้อง ต้องรับประทานอาหารตี้มีคุณค่า ในวัยสูงวัยเนี่ยต้องกิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหาร ออกกำลังก๋ายนะฮะ มันก็จะทำหื้อเฮานั้นอายุยืนแข็งแรง เฮาลองผ่อก่ะ คนตี้เปิ้นมีอายุยืนอะ ต้านผู้ฟัง นะ อย่างป้อศรีทองดีอย่างเงี้ยนะ 80 แล้ว เป๋นประธานนักเรียนโรงเรียนผู้สูงอายุ ยังคล่องตั๋วอยู่นะ ยังไปปลูกผักหักไม้ ไปตัดไม้ไผ่ ไปเยียะนั้นเยียะนี้อยู่อะ หลายคนติดเตียงแล้วอะนะ อายุ 80 อะ ก็เลยถามเทคนิคเคล็ดลับเปิ้น เปิ้นก็บอกว่ากิ๋นกล้วยอ่อง ออกก๋ำลังก๋าย เตียวพ่อง ทำนั่นทำนี่นะฮะ มันก็เลยทำหื้อสุขภาพเปิ้นแข็งแรงนะฮะ ก๋านกิ๋นเนี่ยมันเป๋นเรื่องสำคัญนะต้านผู้ฟังนะ ในช่วงตี้เปิ้นเป๋นหน้าฮ้อนเนี่ย เปิ้นก็บ่หื้อกิ๋นหมูดิบนะ ลาบดิบ มันจะทำหื้อเกิดก๋านเป๋นโรคหูดับ ยิ่งช่วงหน้านี้เนาะ หน่อออกเห็ดออก โดยเฉพาะเห็ดอะ มันก็จ๋ำเป๋นต้องผ่อหื้อดีเนาะ ว่าเห็ดไหนกิ๋นได้บ่ได้ อย่างจะใดเอี้ย แต่ว่าสำหรับผู้สูงวัยเนี่ย ต้องเอาหลักก๋านกิ๋นของหมอมาใจ๊ เช่น กิ๋นผักเป๋นยา กิ๋นปลาเป๋นอาหาร กิ๋นร้อนช้อนกลางล้างมือเอี้ยนะ มันก็จะทำหื้อสุขภาพดีนะ ด้วยความตี้เฮาผ่ออาหาร จานถ้วยถานจานจ๊อนต้องสะอาดสะอ้าน กิ๋นร้อนนะ ต้องกิ๋นต๋อนฮ้อนๆ ต้องใจ๊จ๊อนก๋าง ก่อนจะกิ๋นข้าวก็ล้างมือเอี้ย มันก็จะทำหื้อเฮานั้นมีสุขภาพดีขึ้นนะฮะ แถมอันนึ่งต้านผู้ฟัง คือก๋านออกก๋ำลังก๋ายหื้อมันเหมาะสมกับวัย แล้วก็ควรพบแพทย์เพื่อตรวจสุขภาพอย่างสม่ำเสมอ เป๋นประจ๋ำ ทุกปี๋ ปี๋ละสองเตื้อ ไปปะหมอพ่อง ไปตรวจสุขภาพพ่อง เพื่อเฮาปะอะหยังตี้มันหลุมันแหลวก็จะได้ซ่อมได้แซมตันนะฮะ บางครั้งบางทีเฮาก็บ่ค่อยได้สนใจ๋สุขภาพ ป่วยเมื่อใดก็ไปหาหมอเอี้ย เพราะฉะนั้นเพื่อบ่หื้อเฮาไปหาหมอบ่อย เฮาก็จะต้องออกก๋ำลังก๋ายหื้อมันเหมาะสมกับวัย อย่างวัยผู้สูงอายุเนี่ยเหมาะตี้สุดคือเดิน เดินจ๊าๆ เดินเบาๆ เดินสบายๆ ภาษาฝรั่งเปิ้นฮ้องจ็อกกิ้งโล ต้านผู้ฟังนะฮะ ก็เดินไปเอกอะนะฮะ แถมอันนึ่ง อันตี้แปด ควรมีก๋านพักผ่อนหย่อนใจ๋ แล้วก็ทำงานอดิเรกเล็กๆ น้อยๆ เพื่อความเพลิดเพลินใจ๋ อาจจะต้องมีงานหื้อทำสักหน่อยนะฮะ อย่างอาตมาภาพนี่งานอดิเรกคืออะหยัง เลี้ยงป๋าทอง เลี้ยงป๋าทอง ต๋อนแรกซื้อมาบ่กี่ตั๋วนะ บ่าเดี่ยวนี้มันออกลูกออกหลาน กู้เจ๊านะ ทุกเจ๊านะ ต้องมาละ มาตักเอาใบมะขามตี้มันหล่นในอ่างน้อยๆ นะ ออก เสร็จแล้วก็ผ่อความสะอาดสะอ้านโน่นนี่นั่น เตื้อก็เอาน้ำเข้าเติมพ่อง หื้อน้ำเก่ามันออกไหลออกมา หลังจากนั้นก็หื้ออาหารนะ เอาอาหารป๋าหื้อมันน้อยๆ นะฮะ โอ้ ผ่อมันมากิ๋นยุบๆ ยับๆ มันก็ทำหื้อเกิดความเพลิดเพลินนะ ว่า เออ เนี่ย เฮาเอ็นดูป๋าเนี่ย ป๋ามาอยู่กับเฮาเนี่ย แล้วผ่อมันกิ๋นเนาะ เอี้ย มันก็เพลิดเพลินกับป๋าไป เพราะฉะนั้นควรมีก๋านพักผ่อนหย่อนใจ๋ แล้วก็ทำงานอดิเรกเล็กๆ น้อยๆ เพื่อความเพลิดเพลินใจ๋ จะไปอยู่บ่ดาย มันฟุ้งซ่านนะฮะ อันตี้เก้า ต้านผู้ฟังนะ อันตี้เก้า ในขณะตี้ยังมีงาน ในขณะตี้ยังทำงาน มีรายได้ก็ควรเก็บออมไว้เพื่อจุนเจือใจ๊จ่ายในวัยสูงอายุ อาจจะบ่ได้ลำบาก เพราะว่าบ่เป๋นภาระแก่ผู้อื่น แล้วก็เปิ้งตั๋วเก่าได้ นี่คือสิ่งตี้ควรทำ แต่เนี่ย ตี้จริงถ้าประเทศตี้มันเจริญแล้ว รัฐจะดูแลผู้สูงอายุนะ รัฐดูแลผู้สูงวัย แต่ประเทศไทยเนี่ย ผู้สูงวัยได้รับก๋านดูแลเดือนนึ่งเต้าใดอะ 1,000 800 1,000 ต่อเดือนนะฮะ เนี่ยคือความลำบากของประเทศ แต่ไปสร้างอันอื่นตี้มันละขว้างทุจริตกั๋นนักนะ ถ้าเอามาลงกั๋นตั๊ดเนี่ย มันจะทำหื้อผู้สูงวัยนั้นมีความสุขนักขึ้นนะฮะ นะ อันเนี้ยก็เป๋นเรื่องตี้สำคัญ อันตี้ 10 เปิ้นบอกว่าผู้สูงวัยนั้นบ่ควรเก็บตั๋วเนาะ ไม่ควรแยกตัวอยู่เองตามลำพังคนเดียว มันจะทำหื้อ นึ่ง เกิดความง่อมเหงา สอง ก๋านดูแลน่ะมันจะลำบากนะฮะ อันตี้ 11 ควรร่วมวงสนทนากับเปื้อนๆ แล้วก็ผู้ตี้มีอายุน้อยกว่า เพราะอะหยังต้านผู้ฟัง มันจะจ้วยทำหื้อสังคมของผู้สูงอายุกว้างนักขึ้น แล้วก็ยอมฮับก๋านเปลี่ยนแปลงใหม่ๆ ในสังคม จ้วยหื้อปรับตั๋วเข้ากับเหตุก๋ารณ์ปัจจุบันได้อย่างมีความสุข ปรับตั๋วอยู่กับโลกตี้มันหมุนไป มีวิวัฒนาการเร็วขึ้น อยู่ได้อย่างมีความสุขนะฮะ แต่ถ้าบ่เข้าหาสิ่งเหล่านี้เลยเนี่ย บ่ปรับตั๋วเลย มันก็อยู่ลำบาก อันตี้ 12 ต้านผู้ฟัง ต้องยอมรับว่าตั๋วเก่าเป๋นผู้สูงอายุ ประพฤติตั๋วหื้อถูกกาลเทศะ เหมาะสมกับอายุ ก็โธ่ บางคน 60 ป๋ายแล้วอะนะ เอาเสื้อปาดไหล่ แก้เสื้อ เอาเสื้อปาดไหล่ เตียวขึ้นกองล่องกองโลด ฮ้องเพลงอะ เรียกพี่ได้ไหม เอี้ย มันก็บ่เปิงเนาะ ว่า โอ้ ผู้สูงอายุนี่อย่างใดเลยนะ ถ้าใผมาฮ้องลุงฮ้องอันปู่เนี่ย จะโขดจะมิ่งนะ ถ้าใผมาฮ้องอ้ายฮ้องปี้เนี่ย โอ้ จื้นอกเย็นใจ๋ เอี้ย โอ้ มันก็บ่ใจ้ตี้นะ มันก็จะต้องยอมฮับว่าตั๋วเองเป๋นผู้สูงอายุ ผู้สูงอายุก็จะต้องมาเป๋นแบบอย่างโลด มาเป๋นกิจจะลักษณะ มานำลูกหลานตานเต้าเยียะในสิ่งตี้มันดีอะนะฮะ อันนี้คืออันนึ่งเนาะ อันตี้ 13 อันนี้สำคัญ ผู้สูงอายุนั้นจะต้องบ่ทำตั๋วหื้อเป๋นตี้รำคาญแก่ลูกหลานหรือว่าผู้อื่น บ่เอาจู้จี้ขี้โบน บ่จ่ม ซึ่งจะจ้วยหื้อคนอื่นแล้วก็ลูกหลานมันฮู้สึกอบอุ่น มันฮู้สึกม่วนงันสันเล้า เข้าบ้านมาปุ๊บ ยายปาก็จ่ม บ่ม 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 เอ้า มันจะไปได้เรื่องจะใด ต้านผู้ฟังเนาะ มันจะไปได้ความใหญ่อะเนาะ เข้ามาปุ๊บก็อู้ม่วนจ๋าหวานใส่กั๋น บ่จ่มบ่ซ้ำ อันนี้คือสิ่งตี้ควรทำ ก็คือเรื่องไหนตี้ไม่ควรพูดก็ไม่พูด เรื่องไหนตี้ควรพูด แต่ถ้าพูดไปแล้วมันเกิดผลเสียก็บ่พูดนะ เก็บงำเอากำพูดนั้นไว้ พูดแต่สิ่งตี้มันจ๋ำเป๋น บ่จ่มนะ มันก็จะทำหื้อลูกหลานคนใก้ชิดมันม่วน แต่อู้ไปเลย อยากอู้ก็อู้ เรื่องหยังก็ว่าไปนะ บ่กึ๊ดอะ ไม่คิดก่อนพูด เพราะหยัง เพราะว่าก่อนเฮาอู้เนี่ย กำอู้นั้นมันเป๋นลูกน้องเฮาหรอก เวลาเฮาอู้ไปแล้วเนี่ย กำอู้นั้นมันจะเป๋นเจ้านายเฮา แล้วถ้าอู้เรื่องของความจ่ม อันนึ่งตี้คนชอบก็คือเล่าขวัญกั๋น คนนั้นคนนี้เป๋นอย่างนั้นอย่างนี้ ก็ไปฮู้เรื่องเปิ้นหมด เรื่องตั๋วเก่านี่บ่ผ่อบ่ฮู้เนี่ย อันนี้คือสิ่งตี้ไม่ดี เรื่องก๋านเล่าขวัญเนี่ยนะฮะ เรื่องของก๋านจ่มก๋านซ้ำเนี่ยเนาะ เพราะฉะนั้น ผู้สูงอายุอยากจะหื้อคนอื่นมาฮักมาชอบนะ อยากจะหื้อคนอื่นเปิ้นมาอุปถัมภ์บำรุงดูแล ต้องงดก๋านจ่ม ก๋านเล่าขวัญลงนะฮะ ข้อสุดท้ายท่านผู้ฟัง ต้องทำจิตใจ๋หื้อมันเบิกบานอยู่เสมอนะ อาตมาภาพก็มีกำคมลูกประจ๋ำเลยบอกว่า รื่นเริงบันเทิงใจ เป็นกำไรของชีวิต วันไหนที่หงุดหงิดเป็นชีวิตที่ขาดทุน รื่นเริงบันเทิงใจเป็นกำไรของชีวิต วันไหนที่หงุดหงิดเป็นชีวิตที่ขาดทุนนะฮะ อันนี้คือวิธีก๋านในก๋านดูแลผู้สูงอายุนะ แล้วก็ผู้สูงอายุได้ฟังแล้วก็จะทำหื้อเกิดความเข้าใจ๋ แล้วก็เกิดก๋านปฏิบัติตี้ถูกต้องในฐานะตี้เป๋นผู้สูงอายุนะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ นะฮะ บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะนะ ทุกวันศุกร์ในเวลา 8 โมงถึง 9 โมงเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์นะ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมตังหลายได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ท่านผู้ฟัง ขณะนี้ได้เวลานะ เปิดสาย หื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นแล้วนะฮะ เรียนเชิญเจริญพรเน้อต้านผู้ฟังเน้อ เวลาเหลือแหมประมาณ 37 นาที ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ พอดีมีสายเข้ามาสายนึ่ง สายแรกเลย ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้าค่ะ โอ้ สาธุ แม่จันเรือนใส เวียงต้าก๋าน สันป่าตองเนาะ สัญญาณเป๋นใดพ่องแม่ ชัดเจนเจ้า อันฟ้าฝนดูเป๋นใดพ่อง แล้วอันแม่เมาะวันนี้แดดมาแล้วนะ แดดมา 2 วันเนี่ย ฝนมีแล้วเจ้า โอ้ สาธุโยมแม่ อนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟังกั๋นเน้อ แม่จะฮับอาหารเลี้ยงเพลโต๊ะเน้อ โอ้ สาธุนะ เป๋นอันเจ้าภาพอาหารเลี้ยงพระนึ่งโต๊ะเนาะแม่เนาะ นะ 1,000 บาทเนาะ โอ้ สาธุ อนุโมทนาบุญกับแม่จันเรือนใสเน้อ ทำบุญกับคลื่นสีขาว เฮามีความสุข อิ่มใจ๋แล้วก็อิ่มต๊องด้วยนะ บุญก็ได้ ไส้ก็เต๋มบ่ เออ มันตึงม่วนตึงงันนะเนาะแม่เนาะ เออ มีความสุขที่สุดแล้วเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน้อ เอาไว้ สาธุ นะ เจริญพร เอาละ นั่น หันก่อ ญาติโยม ต๋อนนี้แม่จันนะ เรือนใสนะฮะ ฮับเป๋นเจ้าภาพภัตตาหารถวายพระสงฆ์ โต๊ะนึ่งโต๊ะนะฮะ ซึ่งมีอยู่แปดโต๊ะนะ เปิ้นเอาจ๋ำนวนนึ่งโต๊ะ จ๋ำนวน 1,000 บาทนะ ต้องอนุโมทนาบุญกับแม่เน้อ เรียนเชิญเจริญพรท่านผู้ฟังเน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร ไหว้สาเจ้าพระอาจารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย โอ้ ไม่รู้ว่า แม่ปาวลีเจ้า อ๋อ แม่ปาว สาธุ โยมแม่ เจริญพรโยมแม่ ครับ โอ้ สาธุ อันสัญญาณเป๋นใดพ่องโยมแม่ เจ้า แม่จะเอาอันโต๊ะอาหารโต๊ะนึ่งเจ้า หลังจากตี้สั่งนะ อ๋อ เป๋นเจ้าภาพอันอาหารพระเนาะแม่เนาะ พระโต๊ะนึ่งเจ้า โอ้ สาธุ แม่ปาวลี อินสุวรรณเนาะ เจ้า แม่โอนไปหื้อหรือว่าถ้าแม่เอาไปวันนั้นเจ้า เอามาวันนั้นก็ได้โยมแม่นะ หรือโอนก็ได้ แล้วแต่โยมแม่สะดวก อย่างใดก็ได้ เจ้า อันแม่สะดวกเอาไปวันนั้นดีกว่าเนาะ ได้แม่ ได้ โอ้ อันน่ะ จ๋ำเสียงบ่ได้โล ย้อนเป๋นหวัดแล้วก็เลยจ๋ำเสียงบ่ได้ แต่ต๋อนนี้จ๋ำได้แล้วเนาะ นะ อากาศมันเปลี่ยนโยมแม่ อย่างใดก็ฮักษาสุขภาพเน้อ สาธุ เจริญพร สาธุนะฮะ อนุโมทนาบุญกับแม่ปาวลี อินสุวรรณเนาะ ฮับเป๋นเจ้าภาพภัตตาหารนะ ถวายพระนึ่งโต๊ะนะ ต๋อนนี้ได้สองโต๊ะแล้ว เหลือแหมประมาณหกโต๊ะนะฮะ พอดีมีสายเข้ามาสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อนนะฮะ เปิ้นจะว่าอย่างใดพ่องนะ เจริญพร กราบไหว้สาเจ้าพระอาจารย์ อ้าว สาธุ โยมแม่ สัญญาณเป๋นใดพ่อง ดีเจ้า ชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน้อ เจ้า เดี๋ยวโยมแม่นะ โต๊ะ 600 นึ่งโต๊ะเน้อ โอ้ สาธุ โต๊ะเคียงเนาะแม่เนาะ เดี๋ยวอันหลังจบรายก๋านแล้ว สักประมาณ 30 นาที โยมแม่โทรมาเน้อ เจ้า แล้วก็เตียนแหม 10 เล่ม โอ้ สาธุ เตียนแหม 10 แว่นเนาะ เออ 10 เล่มเจ้า สาธุ อนุโมทนาบุญ ไหว้สาเจ้า บุญฮักษาโยมแม่ เดี๋ยวหลังจากจบรายก๋านโทรมาเน้อ นะ เจ้า สาธุนะฮะ อนุโมทนาบุญ คือโยมตี้มาเป๋นเจ้าภาพนะฮะ โน้นนี่นั่นอย่างเงี้ยนะ เดี๋ยวก็หลังจากตี้จบรายก๋านแล้วโทรเข้ามา แต่ว่าแม่ปาวลี อินสุวรรณ กับแม่อันจันทร์เรือนใสบ่ต้องโทรเนอะ ฮับทราบเรียบร้อยแล้วก็จะได้จัดโต๊ะถวายภัตตาหารนะฮะ พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะได้พ่องนะฮะ เจริญพร ครับ แฟนพันธุ์แท้ครับ มาแล้ว คุณโยมจากอำเภอแม่ริม ถ้าแล้วสัญญาณหลุดไปคุณโยม ยังบ่ชัดเจนเท่าไหร่ครับเนาะ อ๋อ ตังแม่ริมบ่ค่อยชัดเนาะ ครับ ครับ สถานีขึ้น 104 วัดฝายหินครับ มันบ่ชัดครับเนาะ อ๋อ วันนี้ถ้าจะมีปัญหาน้อยนึ่งเรื่องคลื่นเรื่องสัญญาณเนาะ นะ แต่วันอื่นชัดเนาะ มันจั่งใด มันซ่าๆ จั่งใดครับ อ๋อ เดี๋ยวจะได้แจ้งหื้อท่านอาจารย์พระครูวิศวัตร วรกิจโจ เปิ้นทราบเนาะ ครับผม ครับ โอ้ อนุโมทนาบุญ มากเลยครับเนาะ ขนาดเลยครับเนาะ ฟังแล้วปอเข้าใจ๋เนาะ โอ้ ฟังแล้วเข้าใจ๋แจ่มแจ้งเลยครับ ธรรมะเนาะ โอ้ สาธุ อนุโมทนาบุญกับ อนุโมทนาบุญด้วยครับ ตี้บ่ได้ไปร่วมงานเยียะหล่อเยียะ บ่เป๋นหยัง คุณโยมส่งก๋ำลังใจ๋มาเน่อ นะ ครับ ส่งก๋ำลังใจ๋หื้อท่านด้วยนะครับ สาธุ เจริญพร นะ สาธุ ครับ นมัสการครับ อนุโมทนาบุญตวยเน่อ นะ กับคุณโยมแฟนพันธุ์แท้ อำเภอแม่ริม จังหวัดเจียงใหม่เนาะ ฟังประจ๋ำประจ๋ำนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นตลอดนะฮะ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะได้พ่องนะฮะ เจริญพร โอ้ แม่เพ็ญเนาะ สัญญาณเป๋นใดพ่องแม่ โอ้ สาธุ อนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า เดี๋ยวนี้สถานตี้หอมมันเน่อ โอ้ เดี๋ยวจะแจ้งนี่ได้เนาะ ได้แม่ ได้แม่ ได้ ได้เลย อันทำบุญหล่อเตียนเนาะ แม่จันทา จันทิพย์ศรี วัดศรีเจริญ พร้อมครอบครัว 100 บาท โอ้ สาธุ จากแม่เพ็ญเน่อ เตี้ยพร้อมครอบครัว บ้านท่าจ๊าง 100 บาท สาธุ พ่อพร แม่อนง ฝายนันตา บ้านท่าจ๊าง พร้อมครอบครัว 50 บาท สาธุ พ่อทองสุข แม่สมบัติ ศรีไม้ บ้านศรีเจริญ พร้อมครอบครัว 40 บาทเจ้า สาธุ ถ้าเพิ่มเติมแหมก็รายงานแล้วก็โอนเนาะ ได้แม่ ได้ อนุโมทนาบุญตี้โยมแม่เป๋นสะพานบุญเน่อ เจ้า แม่เจ้า สาธุ เจริญพร อนุโมทนาบุญนะ โอ้ ญาติโยมหลายคนจ้วยกั๋นนะฮะ กำกั๋น จ้วยกั๋นกำกั๋นจู เนี่ย มันงามนะ เครือข่ายคลื่นสีขาวเนี่ย นะ จ้วยกั๋นคนเล็กคนน้อย งานนักงานใหญ่ มันใหญ่แต๊นะ งานวันตี้ 20 เนี่ย คนเป๋นพันสองพัน เยียะธรรมดาเน่อท่านผู้ฟัง มันก็จะต้องเตรียมมาอย่างหลายอย่างนะฮะ หลายอย่างเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะได้พ่องนะฮะ เจริญพร กราบไหว้สาเจ้าท่านพระอาจารย์ แม่เตี้ยบ้านศรีละพร จ้ะ บ้านโฮ่งหลับปูนเน่อ ติดต๋ามตั้งเมื่อปี๋ 5 เข้ามาแล้วนี่เน่อเจ้า โอ้ อย่างท่านพระอาจารย์ว่านั้นนะ เจ้าของบ่าเฒ่าบ่ดอกบ่ดาย แข็งแรง ขี่รถเที่ยวปัดป่า ร้องเพลงขึ้นกลองร้องกลอง มันจึงมีเจ้าท่านพระอาจารย์ มันจึงมีเนาะแม่เนาะ มันจึงมี อันนี้ความเป๋นจริง แทนตี้จะเป๋นเฒ่าเป๋นแก่ เป๋นจ๊ะเป๋นนะเนาะ แม่จะเที่ยวไก่ร่วมบุญโดยจะฝากท่านมหาสมชาติเข้าไปนะเจ้า ได้แม่ ได้ อนุโมทนาบุญกับแม่เน่อ กราบไหว้สาธุท่านพระอาจารย์ สาธุ สาธุนะเจ้าเด้อ สาธุ เจริญพรนะ แม่สุแก้วนะ บ้านศรีเตี้ย บ้านโฮ่ง ศิลาพร ต้องอนุโมทนาบุญกับโยมแม่เน่อ ตี้มาฮ่วมกิ๋นฮ่วมตานกั๋น แล้วก็ติดต๋ามฮับฟัง โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เวลาเหลือแหมประมาณ 27 นาที ท่านผู้ฟัง เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะได้พ่องนะฮะ เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย แม่สุทัศน์นะเจ้า โอ้ สาธุ แม่สุทัศน์ ดีมูลเนาะ สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ สัญญาณชัดเจนเนาะ เจ้า โอ้ สาธุ เออ เจ้า เป๋นห่วงตวยเจ้า โอ้ สาธุ โยมแม่ได้มาฮ่วมบุญกั๋นอยู่เนาะ แม่บ่ได้ไป เลี้ยงหลานเจ้า อ๋อ โอ้ มีภาระบุญตี้จะต้องดูแลเนาะ เออ ส่งก๋ำลังใจ๋กั๋นมาเน่อแม่เน่อ ฮ่วมกิ๋นฮ่วมตานกั๋นมาเน่อ เจ้า สาธุ อนุโมทนาบุญนะ แม่สุทัศน์ ดีมูลเนาะ ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรเน่อต้านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง อ่ะฮะ เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่แม่น้อย แม่น้อยเจ้า โอ้ สาธุ แม่น้อย สัญญาณเป๋นใดพ่อง ชัดเจนดี พระอาจ๋ารย์ ชัดเจนดีเนาะ วันตี้ 20 แม่ก็ไปลำรถเน่อ โอ้ อนุโมทนาบุญ มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อแม่เน่อ เจ้า เจ้า แม่จดกั๋นแล้วเจ้า แม่จะเหมารถกั๋นไปเจ้า โอ้ สาธุ เดี๋ยวปะกั๋นวันตี้ 20 อนุโมทนาบุญกับแม่เน่อ เจ้า เจ้า สาธุ แม่เป๋นก๋ำลังใจ๋พระอาจ๋ารย์เน่อ ได้ก๋ำลังใจ๋จัดนักแม่ อนุโมทนา เจ้า เจ้า สาธุ ไหว้สาเจ้า สาธุนะ โยมแม่บ้านไร่นาน้อยนะ ลำปางหมู่เฮาเองนะฮะ ต้านผู้ฟัง เวลาเหลือแหมนักอยู่เน่อ ต้านไหนตี้จะโทรเข้ามาร่วมอู้ร่วมเอยกั๋น หรือเป๋นเจ้าภาพโน่นนี่นั่นก็เจริญพร พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร เจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย เสียงคุ้นๆ ใหม่เจ้า อันอยู่ตี้ห้วยหาญสนามบินเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่อง จะ ชัดเจนดีเจ้า แต่โทรบ่ค่อย อ๋อ พอดีเปิ้นโทรกั๋นหลาย ต้องขอสุมาอภัยกับโยมตวยเน่อนะ เจ้า งั้นจะมาร่วมทำบุญหล่อเตียนเจ้า อ๋อ วันตี้ 20 เนาะ เจ้า วันตี้ 20 ปะกั๋น หรือว่าโยมจะร่วมทำบุญมาก่อน ร่วมทำบุญเจ้า คงไปบ่ได้ค่ะ อ๋อ เจ้า สาธุ เดี๋ยวแหมสักประมาณหลังจากนี้สัก หลังจากจบรายการแล้ว 30 นาที โยมโทรเข้ามาใหม่เนาะ เจ้า ได้ เดี๋ยวมันจะสะดวกกว่า อันนี้มันจะวุ่นวาย เจ้า เจ้า สาธุ โยมแม่ อนุโมทนาบุญ เจ้า สาธุนะฮะ อนุโมทนาบุญกับโยมแม่ตี้อยู่ใก้สนามบิน โทรเข้ามาสัญญาณชัดเจนดี แล้วก็อาจจะร่วมทำบุญกับก๋านหล่อเตียนนะฮะ เผอิญว่าเปิ้นติดภารกิจบ่ได้มานะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร สาธุ โยมแม่ สัญญาณเป๋นใดพ่อง ชัดเจนดีเจ้า โอ้ สาธุ บ้านต้าโฮก อันฟ้าฝนยาวหรือยัง ยังพ่องนะเจ้า เปล่งใสไว้เยียะมาแล้วเนาะแม่เนาะ เจ้า โอ้ แม่ฟังอยู่เน่อ แล้วก็แม่ยังว่าเดี๋ยวแม่ก็เป๋นคนเฒ่าแล้ว 82 แล้ว ใจ๊ ยังกิ๋นอย่างเดียวเนาะ เออ ใจ๊มันมาเมินเนาะแม่เนาะ ใจ๊ร่างก๋ายมาเมินเป๋นธรรมดานะ กิ๋นไปตานไปพักผ่อนไปเนาะแม่เนาะ แต่นั่นเนาะแม่ ทุกวันนี้แม่ก็บอกว่า เออ หวังว่าทุกวันนี้หลานก็ยังว่าเปิ้นจะมีสุขภาพเนาะ เฮาก็ดูแลตั๋วเองไป ว่านั่นเนาะ ผ่อกอยตั๋วเก่าไป ทุกอย่างอะ ของคนเฒ่าอะ มันตรงเลยเนาะแม่เนาะ นั่นน่ะ มันจะถูกต้องแม่ เออ โอ้ อนุโมทนาบุญกับแม่น้อยต้าโฮกเน่อ ตี้โทรเข้ามาหื้อกำลังใจ๋ ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ แม่จะอู้จะเกี้ยพ่อแม่ผมได้ไปหาหยัง แม่ก็เฒ่าแล้วเนาะ ส่งก๋ำลังใจ๋กั๋นมา แล้วก็ส่งก๋ำลังใจ๋หื้ออี่แม่แหมเน่อ แล้วก็แม่เก็บเงินก๋านนำเดือนนึ่งก๋านกับผู้สูงอายุอะเนาะ อย่างน้อยก็ปอมีรายได้พ่องเนาะแม่เนาะ เถิงแม้ว่ามันจะน้อยแต่ก็ปอมี เลี้ยง เอา ดี โอ้ ปอตี้จะมีบ้านอยู่เนาะแม่เนาะ เจ้า เปิ้นแบ่งแล้ว โอ้ สาธุ อนุโมทนาบุญกับแม่เน้อ เจ้า มีเวลาข้ามาแอ่วแม่เน้อ ได้แม่ ได้ เดี๋ยวมีเวลาแวะไปแน่นอน เอาไปนะ ไปหน่อยนั่นนะ ก็คือมาแถวบ้านนี่นะ ปอฮู้ตี้อยู่ เพราะว่าแต่แล้วไปแอ่วหาป้อบุญยืนลูก บ้านฝายน้อยนะ เออ นะ เอาบ้านป้อบุญยืนนั่นนะ อ๋อ เดี๋ยวถ้าอย่างใด ถ้ามีเวลาจะแวะไปแอ่วหาเน้อแม่เน้อ ถ้าจะไปก็จะโทรมาเน้อแม่เน้อ สาธุ เออ เดี๋ยวมีเวลาได้ปะกั๋นโยมแม่นะ อนุโมทนาบุญเน้อ สาธุ เจริญพร ได้ก๋ำลังใจ๋จัดนักแม่ อนุโมทนา สาธุนะ แม่น้อยบ้านต้าโทกนะ ตำบลตุ้งฝาย อำเภอเมืองลำปางนะฮะ ท่านผู้ฟัง เวลาปอตี้จะมีเหลืออยู่เน้อ เรียนเชิญเจริญพรได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร เจ้า สาธุเจ้า สาธุ โยมแม่ สัญญาณเป๋นใดพ่อง เจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ โยมแม่แนะนำตั๋วหน้อย จื้ออะหยัง แม่น้อม แม่น้อมต้าจ๊างเนาะ เจ้า โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน้อ เจ้า ฟังตั้งแต่เจ๊าแล้วเจ้า โอ้ สาธุแม่ อนุโมทนาบุญ เจ้า สาธุเจ้า สาธุนะ แม่น้อมต้าจ๊างนะฮะ อนุโมทนาบุญตวยเน้อ ตี้ติดต๋ามฮับฟังแล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เรียนเชิญเจริญพรเน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร โอ้ สาธุ แม่สุแก้ว คำอ้วนเนาะ เจ้า อันต้น อ๋อ พอดีตะกี้อัน พอดีแบตมันหมด ก็เลยปิดเหียก่อน ตางเฟซบุ๊กอะนะ เออ โอ้ สาธุ อันต้นยางนะ ปลูกแล้วเน้อ โยมแม่ ก็ติดดี โยมแม่ติดดี เดี๋ยวรอฝนลงมากำเนี่ยก็จะปุจะโป่งนักขึ้นแล้วเนาะ ต้องอนุโมทนาบุญกับโยมแม่เน้อ สาธุ เจริญพรนะ แม่สุแก้ว คำอ้วนนะฮะ เปิ้นตานต้นกล้ายางหลวงตี้สารภี ไปเอาวันก่อนนะฮะ เอามาปลูกเรียบร้อยแล้ว โดยคณะจากสำนักงานพัฒนาสังคมและความมั่นคงของมนุษย์นะฮะ โอ้ เปิ้นมากั๋นเป๋น 50-60 ปู้นนะฮะ มาจ้วยกั๋นปลูกคนละไม้ละมือ ปลูกผักตุ๊ดนะ ปลูกมะข่านะฮะ ปลูกอันบะม่วงนะ ปลูกอย่างหลายนะฮะ ต้องอนุโมทนา บักเกียงตวยนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ สาธุ แม่น้อยเนาะ สาธุ โอ้ ไปถวายตี้เฮือนเฮาก็ได้เจ้า ต้องไปวัดก็ได้ เดี๋ยวฟังก่อนเนาะ ต้องขออธิษฐานเอา ความจริงกำโยมเนาะ เอาว่าไปจับเพื่ออธิษฐานเอาเถอะเจ้า เอา สาธุ อนุโมทนาบุญแม่น้อยเน้อ สาธุนะ แม่น้อยกาดนัด โทรเข้ามาแนะนำเถิงเรื่องของก๋านทำบุญนะ แปดเป็งนี่เนาะ นะ ว่า เอ๊ะ จะตานจะใดกิ๋นอย่างใดอย่างใดเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร เจ้า กราบนมัสการเจ้า ท่านอาจารย์ แม่จงดี โอ้ สาธุ แม่จงดี เชื้อกันทาเนาะ เจ้า แม่ฮับอันสังฆทาน 2,000 บาทเนาะ อ๋อ สังฆทานต๋อนนี้ อ๋อ สังฆทานถวายพระเนาะ ปัจจัยถวายพระเนาะ นะ แม่จงดี เชื้อกันทาเนาะแม่เนาะ ค่ะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เนาะ ตี้มากิ๋นมาตานตวยกั๋นเนาะ แล้วโต๊ะเคียงนั้นต้องรออีก 2-3 สัก 2 วัน ถ้าเปิ้นบอกมาแหมก็โอนไปเนาะ ได้แม่ ได้ บ่รีบโยมแม่ ต๋อนนี้เปิ้นก่ำลังเยียะอยู่เมืองแป้ปู๊น ต้องโอนไปก่อนเนาะ ตันโยมแม่ ตันสบายมากเลย บ่มีปัญหาโยมแม่ เอาโยมแม่สะดวกเนาะ แล้วอันขอประชาสัมพันธ์ว่าตี้น้องน้ำฝางแม่อายไชยปราการเนี่ย ตี้ว่าบ่ได้มา จะใค่ตานแผ่นเตียนแผ่น 20 บาทก็แจ้งมาตี้แม่ได้ แม่จะรวบรวมไปหื้อเนาะ ได้เลยโยมแม่ 500 ละ โอ้ 500 บาท สาธุ อนุโมทนาบุญกับโยมแม่ตี้เป๋นสะพานบุญ อันตี้ปี้น้องฝางไชยปราการแถวปู๊นเนาะแม่เนาะ แผ่นเตียนเนาะ แผ่นละ 20 บาท ได้เลยโยมแม่ หื้อไปฮอมกั๋นตี้โยมแม่ ถ้าท่านใดไม่ได้มาอี้เนาะ นะ ค่ะ เพราะว่าปัจจัยนี้เฮาจะไปจ้วยสถานีเนาะ ใจ้ ใจ้ โอ้ เฮาได้ฟังกั๋นตึงวันนี้ย้อนสถานีด้วย ถ้าบ่บำรุงกั๋นเนี่ยก็บ่ได้ฟังกั๋นแล้วเนาะ ก็นึกว่าจะอันขอเมตตาหลวงพ่อเปิดสถานีเนาะ ได้ฟังรายการนี้ อันจะมีเปิ้นบ่ฮู้กั๋นนะ เปิ้นจะฮู้จากแม่อันในไลน์เต้าอั้นน่ะเจ้า อ๋อ สาธุ ถ้าจะได้เดี๋ยวอันปัด 7014 คือเปิ้นเอื้อนได้ฟังเนาะ ถ้าอย่างน้อยก็ยังมีปุ้นหั้น แม่ก็จะก็นั้นไปหื้อเปิ้นแหมนะ ฟังย้อนหลังได้ก็นะ ถ้ามันมีคลื่นแถวนั้นปี้น้องก็จะได้ฟังกั๋นเนาะ เนาะ เพราะว่าหลวงพ่อเปิดสถานี 7 โมงครึ่งพุ้นนะ อ๋อ เออ มันต้องเปิดเจ๊าโด มันจะได้ฟังกั๋นเนาะแม่เนาะ นะ เพราะว่าท่านอภิวัฒน์ก็อันแจ้งหื้อแม่ไปขอบอกหลวงพ่อกับเถอะ ที่หลวงพ่อบ่กล้าโทรไปตรงเนาะ เออ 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 ดีละโยมแม่ จะได้จ้วยกั๋นคนละไม้ละมือเนาะแม่เนาะ ด้วยความเต็มใจเนาะ บุญใหญ่ มหากุศลฮ่วมกั๋นสร้างเนาะแม่เนาะ กุศลร่วมกั๋นสร้าง มีบุญเก่าเท่านั้นที่ได้มาร่วมกั๋นเนาะ บ่มีบุญก็บ่ได้ปะกั๋นเนาะ ฮะ เจ้า สาธุโยมแม่ เออ อนุโมทนาบุญ สาธุ กราบนมัสการเจ้าค่ะ สาธุ เจริญพร นะ แม่จงดี เชื้อกันทา รับเป๋นเจ้าภาพปัจจัยถวายพระนะฮะ 2,000 บาทนะ ต๋อนนี้เหลือสามท่านเต้าอั้นนะฮะ ตี้จะเป๋นเจ้าภาพปัจจัยถวายพระรูปละ 2,000 บาทเนี่ยนะฮะ อนุโมทนาบุญเนาะ ญาติโยมท่านผู้ฟังเนาะ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร สาธุ แม่ลิ หายไปจัดเมินเนาะ พอดีเปิ้น เวลาเปิ้นโทรกั๋นมาหลาย ต้องขอสุมาอภัยกับโยมแม่ สัญญาณชัดเจนเนาะแม่เนาะ ใจ้แม่ ใจ้ วันตี้ 20 มิถุนาเนาะแม่เนาะ วันเสาร์เนาะ ถ้ามาได้ก็มาปะกั๋นเนาะ เดี๋ยวถ้ามีเวลามาเนาะแม่เนาะ มาปะกั๋น แต่ถ้าบ่สะดวกก็บ่เป๋นหยังเนาะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เนาะ สาธุ สาธุแม่ เจริญพร สาธุนะ แม่ลิ บ้าน สาธุ เป๋นพลังเงียบเนาะแม่เนาะ อนุโมทนาบุญเนาะแม่เนาะ พอดีเปิ้นโทรกั๋นหลาย ต้องขออภัยกับโยมแม่เนาะ นะฮะ สาธุ เจริญพรนะ แม่ลิ บ้านห้วยทก บ้านโฮ่งนะฮะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญตวย ท่านผู้ฟัง เวลาเหลือประมาณ 12 นาที เรียนเชิญเจริญพรได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า กราบนมัสการเจ้าพระอาจารย์ เจริญพรโยมแม่ เจ้า ยายเวทเจ้า บ้านหนองไผ่เจ้า อ๋อ สาธุ แม่นิเวศ ยมศักดิ์เนาะ เจ้า โยมขอร่วมทำบุญ 100 นะ โอ้ สาธุ อนุโมทนาบุญกับแม่นิเวศเนาะ ร่วมทำบุญมากับงานหล่อเตียน ได้แม่ ได้ อนุโมทนาบุญกับแม่นิเวศเนาะ เดี๋ยวก่อน อันธนาคารกรุงไทยใจ้ก่อ แม่นละโยมแม่ เป๋นธนาคารกรุงไทย 536 ซ้าย 5318 อันเดี๋ยวบอกหมายเลขหื้อแม่เนาะ เป๋นธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360 755 318 เนาะแม่เนาะ เจ้า จดไว้นี่ละเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เนาะ เจ้า เจ้านี่ฟังมีความรู้สึกว่าสบายใจ๋เจ้า เจ้า ฟังปอม่วนใจ๋เนาะแม่เนาะ เจ้า ฟังชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาบุญ เจ้า เป๋นก๋ำลังใจ๋พระอาจ๋ารย์เจ้า ได้ก๋ำลังใจ๋จัดนักแม่ อนุโมทนา เจ้า เจ้า สาธุ สาธุ สาธุนะ โยมแม่นิเวศ ยมศักดิ์ ได้ร่วมทำบุญ 100 บาท ต้องอนุโมทนาบุญตวยนะฮะ ท่านผู้ฟัง เวลาเหลือแหมประมาณ 10 นาที ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 แต่วานี้ได้อู้กั๋นกับท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ท่านบอกว่าพระอาจ๋ารย์ ต๋อนนี้เวลาตี 3 เถิงตี 5 นี่มีเวลาเนาะ เพราะว่าตุ๊ลุงนะฮะ ตุ๊ลุงยองเปิ้นบ่สบาย เปิ้นวูบนะฮะ แล้วก็หมอหื้อพักผ่อนนะ อาจจะได้ปะกั๋นเนาะท่านผู้ฟัง วันพฤหัส ศุกร์ เสาร์ ตี 5 ตี 3 เถิงตี 5 นะ เฮาจะได้ปะกั๋นนะ ถ้ามีเวลานะ นะฮะ เดี๋ยวถ้ารอโอกาสจังหวะ อาจจะได้ปะกั๋นในช่วงเวลานี้นะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร พระอาจ๋ารย์เจ้า เจริญพร แม่บัวเย็นเจ้า แม่บัวเย็นจะเข้าจอง โต๊ะเคียง โต๊ะอะหยังนะ โต๊ะเคียงเนาะแม่เนาะ เจ้า แม่บัวเย็นเอานึ่งตั๋วเนาะแม่เนาะ เจ้า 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 โอ้ สาธุ อนุโมทนาบุญกับแม่บัวเย็น เดี๋ยววันตี้ 20 มิถุนามาปะกั๋นเนาะแม่เนาะ เจ้า วันตี้ 20 จะไปเจ้า อ๋อ อนุโม ต๋อนนั้นเนาะ ได้แม่ ได้ อนุโมทนาบุญกับแม่เนาะ เจ้า สาธุ เจริญพรนะ แม่บัวเย็น จันทบนะฮะ อันบ้านสีหมด แถวบ้านสีหมดเก้าแถวนั้นนะฮะ ต้องอนุโมทนาบุญตี้มาร่วมเป๋นเจ้าภาพโต๊ะเคียงนะฮะ นึ่งโต๊ะนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร อันโยมแม่หรี่วิทยุหน้อยนึ่งเน่อ ฟังตางโทรศัพท์เนาะ ถ้าบ่อั้นนี่เสียงมันจะสะท้อนเข้ามาเน่อนะฮะ เจริญพร สาธุ โยมแม่แนะนำตั๋วน้อย โต๊ะ แม่ตุ่นแก้วเอเนาะ แม่ตุ่นแก้ว มโนคำเอเนาะ เอาโต๊ะเคียงนึ่งตั๋วเนาะ ตั๋ว 600 เนาะ สาธุ อนุโมทนาบุญกับโยมแม่ตี้มาเป๋นเจ้าภาพโต๊ะเคียงเน่อ แม่ตุ่นแก้ว มโนคำ พร้อมกับลูกหลานเนาะแม่เนาะ มาปะกั๋นเพเน่อแม่เน่อ อนุโมทนาบุญกับแม่ มากิ๋นมาตานกั๋นเน่อ ได้แม่ ได้ เอามาตานเพเน่อ นะ สาธุ ได้แม่ ได้ ก็อันแว่นเตียนเนี่ยก้อยมาฮอมกั๋นตังเพเอาเนาะ ได้แม่ ได้ อันเนาะ โอ้ สาธุ คณะบุญบ้านสีหมดเก้าเนาะ จะไปลืมจวนคุณหมอจำเนียร วรรณรักษ์มาตวยเนาะ โอ้ สนิทกั๋น สนิทกั๋น จวนเปิ้นมาเนาะ บอกพระอาจ๋ารย์จวนนี่เนาะ สาธุแม่ อนุโมทนาบุญ สาธุนะฮะ โต๊ะ เอ้า บ่เป๋นหยังแม่ สาธุแม่ บ่เป๋นหยังแม่ อนุโมทนา สาธุนะ สาธุ ต้อง ต๋อนนี้โต๊ะเคียงได้ 10 ตั๋วแล้ว เหลือแปดตั๋ว ท่านผู้ฟัง โอ้ อนุโมทนาบุญ แล้วก็อันโต๊ะจีนนะ ตี้ถวายพระโต๊ะละ 1,000 บาท ได้สองโต๊ะนะฮะ แล้วก็มีญาติโยมตี้มาฮ่วมทำบุญกั๋นตวยหลายผู้หลายคน ปัจจัยถวายพระเหลือแหมสามนะฮะ 2,000 บาท เหลือแหมสามนะฮะ ก็ตันอยู่ท่านผู้ฟัง เวลาเหลือแหมนัก กว่าจะเถิงวันตี้ 20 เนี่ย ก็กึ๊ดว่าเจ้าภาพตังหลายตังปวงตี้ทยอยมาก็น่าจะเต๋ม อันนี้เป๋นบุญแต๊ท่านผู้ฟัง เพราะว่าเฮาฮ้ายเฮาฮอมกั๋นมา แล้วก็ปัจจัยตี้โยมฮ้ายฮอมกั๋นมานี้ ส่วนนึ่งเอาไปซื้อของตี้ว่าเอาไปถวายพระพ่องหยังพ่อง แล้วก็หลังจากตี้เฮาตานเตียนแล้ว มาเคลียร์ก้าใจ๊จ่ายหยังหมด ก็ไปสนับสนุนสถานีวิทยุนะ หื้อกับครูบาอาจ๋ารย์คนตี้ดูแล เพราะว่าเป๋นก้าน้ำก้าไฟก้าคนดูแลนักหนาจารี เฮาได้ฟังกั๋นก็ย้อนสถานีวิทยุนะ ก็ไปอุปถัมภ์บำรุงกั๋นต๋อนนั้นนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า พระอาจารย์เจ้า แม่มาลัย แม่ประไพไตนะเจ้า สาธุ สัญญาณเป๋นใดพ่องแม่ สัญญาณชัดเจนดีเจ้า โอ้ สาธุ ต้องอนุโมทนาบุญกับแม่ตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า แม่มาลัย แม่ประไพไตนะเจ้า สาธุแม่ อนุโมทนาบุญ เจ้า แม่ของส่งทางหล่อเตียน 100 นะเจ้า อ๋อ สาธุแม่มาลัยเนาะ น้ำขวด น้ำดื่ม 100 นะเจ้าเนาะ สาธุนะ อ๋อ เจ้า แล้วก็แม่โทรไปหมายเลขหยังนะเจ้า ตี้โทรไปเนี่ยเจ้า อ๋อ หมายเลขบัญชีเนาะแม่เนาะ ตามบัญชีเจ้า เดี๋ยวโยมแม่รอฟังตางวิทยุกำเน่อ เจ้า เจ้า สาธุ เจริญพรนะ สาธุแม่มาลัยนะฮะ จะทำบุญเนาะ เดี๋ยวบอกหมายเลขบัญชีแหมกำนึ่งเน่อ แม่มาลัยเตรียมจดเน่อ แล้วก็ญาติโยมตี้จะฮ่วมบุญกั๋นตานเตียนเข้าพรรษาปี๋นี้ก็จดหมายเลขบัญชีไว้นะฮะ เป๋นธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 เป๋นธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 53 บ่ปอมีละก้าฮะ เจ้า ปอมีอยู่เนาะ มีต๋อนแลงเจ้า ต๋อนค่ำ อ๋อ ปอหื้อได้จุ่มได้เย็นเนาะแม่เนาะ เจ้า จะได้เป๋นประโยชน์กับกาแฟก่ะ ต้องใส่ปุ๋ยกั๋นแล้วเหรอ โอ้ ใส่ปุ๋ยกาแฟเรียบร้อยแล้วเนาะ เจ้า จะมาสูงไว้ของใครก่อนนี่ อันดูแหมกำนึ่งแม่ เพราะว่างานหลายโยมแม่ เจ้า ถ้าแม่แบบ ถ้าบ่ได้มาแม่ฝากผักหาบาทเถิดกาแฟนะ อ๋อ ได้โยมแม่ ได้ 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 เจ้า เดี๋ยววันตี้ 20 เปิ้นเถิงเอามาหื้อเผยเนาะ เจ้า โอ้ อัน ฝากผักหาบาทนะ ได้แม่ ได้ งานอาจ๋ารย์พระครูตี้สัน ดอยสะเก็ดอะ มันก็จะมีใก้ๆ นี่เหมือนกั๋นนะ เจ้า อาจ๋ารย์พระครูชลธารพิทักษ์อะนะ เออ นั่นน่ะ คนอย่างนั้น ส่งน้ำพระธาตุอะ ส่งน้ำพระธาตุ อันวันไหนบ่ฮู้เน่อ ท่านมหาสมศักดิ์ เปิ้นจะมาวันตี้ เจ้า อ๋อ เปิ้นอันเลาะ เปิ้นอันส่งน้ำพระธาตุวันตี้ 14 เนี่ยเนาะ เจ้า ปี้น้องญาติโยมใผอยู่ใก้เน่อ ไปฮ่วมกั๋นอันส่งน้ำพระธาตุวัดอาจ๋ารย์พระครูชลธารพิทักษ์เน่อ เจ้า โอ้ อนุโมทนา อนุโมทนาบุญกับโยมแม่จัดนักเน่อ เจ้า สาธุ เจริญพร โยมแม่เปิ้นอยู่เทพเสด็จดอยสะเก็ดปลูกกาแฟนะฮะ ใก้กับท่านอาจ๋ารย์พระครูชลธารพิทักษ์ เปิ้นก็จะไปกิ๋นไปตานกั๋น เวลาเหลือแหมประมาณ 2 นาที ท่านผู้ฟัง ได้แหมสักสายสองสายเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ ญาติโยมตี้จะมาตานเป๋นเจ้าภาพนั้นเจ้าภาพนี้เนี่ย จะเอามาตานกั๋นในวันตี้ 20 เนี่ย เขียนรายละเอียดเน่อ เขียนจื้อว่า แล้วก็เขียนตานอะหยังนะฮะ เดี๋ยวจะสับสนนะ เขียนเป๋นอย่าง เป๋นอย่าง เป๋นอย่างเนี่ยนะ นะฮะ อันท่านผู้ฟัง ก่อนตี้จะหมดเวลาเนาะ ท่านผู้ฟังท่านใดตี้อยากจะร่วมทำบุญ ก็เรียนเชิญเจริญพรเน่อ ตี้เบอร์ ตี้ธนาคารกรุงไทย จื้อบัญชี ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะฮะ พอดีมีสายเข้ามาสายนึ่ง ขอสายนี้เป๋นสายสุดท้ายกั๋นแล้วกั๋นนะฮะ เจริญพร ครับ นมัสการพระอาจารย์ครับ โอ้ สาธุ ป้อบุญยืนครับ ป้อบุญยืนบ้านฝายน้อยเนาะ จะมีอะไรจะเป็นคาถาโต๊ะเคียงนะฮะ โต๊ะเคียงเนาะป้อเนาะ ครับ เอาโต๊ะเคียงหนึ่งตั๋วเนาะ โอ้ สาธุ ป้อบุญยืนเป๋นเจ้าภาพโต๊ะเคียงนึ่งตั๋วอี้เนาะป้อเนาะ ครับ แล้วก็จะทักจะตามจะเอาไปตี้วัดพุ้นเนาะ ได้ป้อ ได้ มาปะกั๋นวันตี้ 20 เนาะป้อเนาะ ใจ้ป้อ ใจ้ จะเขียนติดไว้ของใผของมัน นะ แล้วก็ ได้ป้อ แล้วก็มาเกณฑ์กั๋นในวันนั้นเนาะ นะ อนุโมทนาบุญกับป้อบุญยืนเนาะ เพราะว่าเวลาเหลือน้อย สาธุเนาะป้อเนาะ สาธุ เจริญพร ได้ป้อ ได้มาปะ มาฮ่วมบุญกั๋นเพลเนาะป้อเนาะ โอ้ อนุโมทนาบุญนะ สาธุ ได้ป้อ ได้ เดี๋ยวปะกั๋นวันตี้ 20 ป้อ นะ สาธุ เจริญพรนะ ป้อบุญยืน สิทธิเครือ ต้องอนุโมทนาบุญนะฮะ เอาละ ท่านผู้ฟัง เวลาของรายการหมดลงแล้ว เฮาปะกั๋นแถมใหม่เนาะ วันอังคารตี 5 เถิง 7 โมงเจ๊า วันเสาร์วันอาทิตย์ 8 โมงเถิง 9 โมง วันนี้ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อนนะฮะ กราบขอบพระคุณครูบาอาจารย์พระสงฆ์เถรานุเถระตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานี และกับเจ้าหน้าที่ตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง เอาธรรมะดีๆ แบบนี้ไปหื้อญาติโยมทั้งหลายได้ติดต๋ามรับฟัง อนุโมทนาบุญกับญาติโยมตี้โทรเข้ามา อนุโมทนาบุญกับญาติโยมตี้ตั้งใจ๋ติดต๋ามรับฟังเป๋นพลังเงียบนะ ตี้เป๋นพลังสำคัญ แล้วก็ต้องขอสุมาอภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้รับสาย เดี๋ยววันอังคาร วันเสาร์ วันอาทิตย์ เฮาค่อยปะกั๋นใหม่ วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญ จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร